މިހާރު ޖަލްސާއަށް ހާޒިރުވެލަން ތިއްބެވީ 30 އިއްޒަތްތެރި މެމްބަރުން. ސަލާމުގަ ތިން މެމްބަރަކު ތިއްބެވިއިރު، ރަސްމީ ދަތުރުތަކުގަ ހަތަރު މެމްބަރަކު އެބަ ތިއްބެވި. އަދި ހަތް މެމްބަރަކު މި ޖަލްސާއަށް ސަލާމް ފޮނުއްވާފަވޭ. މިއަދުގެ އެޖެންޑާ ނަންބަރަކީ 4/1/2026/އަލިފް ЖЕ. އެޖެންޑާ ނަންބަރު 4، ރިޔާސަތުން އަންގާ އެންގުން. ރައްޔިތުން މަޖިލީހުގެ ޤަވާއިދުގެ 151 ވަނަ މާއްދާގެ ށަވިޔަނީގައި ވާ ގޮތުގެ މަތިން ކޮމިޓީތަކަށް އައި ބަދަލުތައް އިޢުލާން ކުރުން. އެކެއް، ޖުޑިޝަރީ ކޮމިޓީގައި އެމްޑީޕީގެ ފަރާތުން ހިމެނިވަޑައިގެންނެވި ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސައިން ޒިޔާދުގެ ބަދަލުގައި އެ ކޮމިޓީއަށް ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލް 11 ފެބްރުއަރީ 2026ން ފެށިގެން ހަމަޖެއްސެވުން. ޖުޑިޝަރީ ކޮމިޓީގައި އެމްޑީޕީގެ ފަރާތުން ހިމެނިވަޑައިގެންނެވި ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލްގެ ބަދަލުގައި އެ ކޮމިޓީއަށް ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު 11 ފެބްރުއަރީ 2026ން ފެށިގެން ހަމަޖެއްސުން. އިމްތިޔާޒާ ސުލޫކު ކޮމިޓީގައި އެމްޑީޕީގެ ފަރާތުން ހިމެނިވަޑައިގެންނެވި ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލްގެ ބަދަލުގައި އެ ކޮމިޓީއަށް މާވަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝާކިރު 11 ފެބްރުއަރީ 2026ން ފެށިގެން ހަމަޖެއްސެވުން. އެޖެންޑާ ނަންބަރު 5، މަޖިލީހަށް ތަޢާރަފް ކުރަންޖެހޭ ބިލާ ޤަރާރު. 5.1، ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް ހުށަހަޅުއްވާފައިވާ ބިލްގެ ފުރަތަމަ ކިޔުން އިއްވުން. ޤާނޫނު ނަންބަރު 1/2002، ދިވެހިރާއްޖޭގެ ބިމާބެހޭ ޤާނޫނަށް އިޞްލާޙު ގެނައުމުގެ ބިލް. ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް ހުށަހަޅުއްވާފައިވާ ބިލްގެ ފުރަތަމަ ކިޔުން އިއްވުން. ޤާނޫނު ނަންބަރު 5/2009، އެއްގަމު ދަތުރުފަތުރުގެ ޤާނޫނަށް އިޞްލާޙު ގެނައުމުގެ ބިލް. 5.3، ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް ހުށަހަޅުއްވާފައިވާ ޤަރާރު ފުރަތަމަ ކިޔުން އިއްވުން. ޤާނޫނު އަސާސީއާއި ކަމާ ގުޅޭ ޤާނޫނުތަކާއި އަދި 2026 ވަނަ އަހަރަށް ރައްޔިތުން މަޖިލީހުން ފާސްކޮށްފައިވާ ދައުލަތުގެ ބަޖެޓާ ޚިލާފަށް ސަރުކާރުން ކުރަމުންގެންދާ ކަންކަމާމެދު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ދެކެވަޑައިގަންނަވާ ގޮތެއް ދެނެގަތުމަށްޓަކާ ހުށަހަޅާ ޤަރާރު. އެޖެންޑާ ނަންބަރު 6، އިބްތިދާއީ ބަހުސް. 6.1، ސަރުކާރުގެ ފަރާތުން މަޑަވެލި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝަމީޒް ހުށަހަޅުއްވާފައިވާ ޤާނޫނު ނަންބަރު 2/2008، ވަޒީފާއާ ބެހޭ ޤާނޫނަށް އިޞްލާޙު ކުރުމުގެ ބިލް. މި ބިލްގެ ފުރަތަމަ ކިޔުން އިއްވާފައި ވާނީ 10 ފެބްރުއަރީ 2026 ދުވަހު ބޭއްވުނު 2026 ވަނަ އަހަރުގެ ފުރަތަމަ ދައުރުގެ ދެވަނަ ޖަލްސާގަ. ބިލް ހުށަހެޅުއްވުމަށާއި ޖަވާބުދާރީވެވަޑައިގަތުމަށާއި ފަހުބަސް ވިދާޅުވުމަށް ޖުމްލަ 15 މިނެޓުގެ ފުރުޞަތެއް ލިބިވަޑައިގަންނަވާނެ. ބިލްގެ އިބްތިދާއީ ބަހުސް ހިނގަމުންދާއިރު، އެ 15 މިނެޓް އެކުގައި ނުވަތަ ބައިބަޔަށް ބައްސަވާލައްވައިގެން ބޭނުންކުރުމުގެ އިޚްތިޔާރު އިއްޒަތްތެރި މެމްބަރަށް ލިބިވަޑައިގެންފައިވޭ. ބިލް ހުށަހެޅުއްވައިދެއްވުމަށް މަޑަވެލި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް ފުރުޞަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ސަރުކާރު ފަރާތުން މި ބިލް ހުށަހެޅުމުގެ ބޭނުމަކީ ޤާނޫނު ނަންބަރު 2/2008 ވަޒީފާ ބެހޭ ޤާނޫނުގައި ބަޔާންކުރާ ވަޒީފާ ދޭ ފަރާތާ ވަޒީފާ އަދާކުރާ ފަރާތާ ދެމެދު ވެވޭ ވަޒީފާގެ އެއްބަސްވުން ބާޠިލްކުރުމުގެ އުސޫލުތައް ހަރުދަނާކޮށް، ބިދޭސީ މުވައްޒަފުން ގެނައުމަށްޓަކާ ޤާނޫނު ދަށުން ދައްކަންޖެހޭ ކޯޓާ ފީ މުރާޖަޢާކޮށް، ކޯޓާ ފީ ދެއްކުމުން ބައެއް ފަރާތްތައް އިސްތިސްނާ ކުރުމުގެ އުސޫލުތައް ބަޔާންކުރުމަށާ، އެނޫންވެސް ވަޒީފާ ދޭ ފަރާތާ ވަޒީފާ އަދާކުރާ ފަރާތުގެ ޙައްޤުތައް ކަށަވަރުކޮށް، އެ ޙައްޤުތައް ލިއްބައިދޭ މޭރުމުން ޤާނޫނު ތަންފީޒު ކުރުމާ ދިމާވާ ދަތިތައް ޙައްލު ކުރުމަށްޓަކައި ބުނެވި ދިޔަ ޤާނޫނަށް ގެންނަންޖެހޭ އިޞްލާޙުތައް ގެނައުމެވެ. މި އިޞްލާޙުގެ މައިގަނޑު މަޤްޞަދަކީ ވަޒީފާގެ ބާޒާރުގައި ހުރި ގޮންޖެހުންތައް ޙައްލުކޮށް، ގޮންޖެހުންތަކަށް ޙައްލެއް ހޯދައިދިނުން، ވަޒީފާގެ އެއްބަސްވުން ބާޠިލްކުރުމުގެ އުސޫލުތައް ހަރުދަނާކުރުން، ވަޒީފާ ދޭ ފަރާތާ ވަޒީފާ އަދާކުރާ ފަރާތުގެ ޙައްޤުތައް ހަމަހަމަކަމާއެކު ކަށަވަރުކޮށްދިނުން. ވަޒީފާ ބެހޭ ޤާނޫނަށް މި ހުށަހެޅޭ އިޞްލާޙުތައް މުހިއްމުވަނީ ރާއްޖޭގެ މަސައްކަތްތެރިކަމުގެ ބާޒާރު އިތުރަށް ހަރުދަނާކޮށް، ވަޒީފާ ދޭ ފަރާތާ ވަޒީފާ އަދާކުރާ ފަރާތުގެ ޙައްޤުތައް ހަމަހަމަކަމާއެކު ކަށަވަރުކުރުމަށް އެޅޭ ނުހަނު ބޭނުންތެރި ފިޔަވަޅުތަކެއް މި އިޞްލާޙުގައި ހިމެނިފައި ވާތީ. މި އިޞްލާޙުގެ ދަށުން އެންމެ ބޮޑު އިސްކަމެއް ދެވިފައިވާ އެއްކަމަކީ، ވަޒީފާ ދޭ ފަރާތާ ވަޒީފާ އަދާކުރާ ފަރާތާ ދެމެދު ވެވޭ ވަޒީފާގެ އެއްބަސްވުން ބާޠިލްކުރުމުގެ އުސޫލުތައް ހަރުދަނާކުރުމެވެ. މީ ކުރިން މިކަމުގައި އޮތް ނިޒާމުގެ ސަބަބުން ދެފަރާތަށް ވެސް ޤާނޫނީ ގޮތުންނާ މާލީ ގޮތުން ބޮޑެތި ގޮންޖެހުންތަކެއް ކުރިމަތިވެ. ޚާއްޞަކޮށް ވަޒީފާގެ އެއްބަސްވުން ބާޠިލް ކުރާ އިރު ދޭންޖެހޭ ނޯޓިސްއާ ބަދަލުދިނުމުގެ ހުރި ނުސާފު ކަންކަމުގެ ސަބަބުން ވަޒީފާ އަދާކުރާ މީހާ ކުއްލިއަކަށް މަގުމަތިވުމާ ވަޒީފާ ދޭ ފަރާތަށް ލިބޭ ގެއްލުންތައް މި އިޞްލާޙުގެ ސަބަބުން ކުޑަވެގެން. ހަމަހަމަކަމާ އެކު އެއްބަސްވުން އުވާލުމާ ޢަމަލުކުރާނެ ސާފު އަދި ހަރުދަނާ އުސޫލުތަކެއް މި އިޞްލާޙުގައި ކަނޑައެޅި، ފައި ވުމީ ކޯޓު މަރުހަލާގަ ހޭދަވާ ވަގުތާ ޚަރަދު ސަލާމަތްކުރުމަށްވެސް މަގުފަހިވާނެ ކަމެއްކަމުގަ އަޅުގަނޑު ފާހަގަކުރަން. މީގެ ސަބަބުން ވަޒީފާގެ ރައްކާތެރިކަން އިތުރުވެ، ނުހައްގުން ވަޒީފާއިން ވަކިކުރުން ފަދަ ކަންކަން ހުއްޓުވުމަށް ބޮޑު ބާރަކަށް ވެގެންދާނެ. މި އިސްލާހުގެ ސަބަބުން ވަޒީފާ ދޭ ފަރާތާ ވަޒީފާ އަދާކުރާ ފަރާތުގެ ހައްގުތައް ކަށަވަރުވެ، ގާނޫނު ތަންފީޒު ކުރުމުގައި މިހާރު ދިމާވާ ގިނަ ދަތިތަކަށް ދާއިމީ ހައްލެއް ލިބޭނެ. މިއީ ހަމައެކަނި ލިޔެފައި އޮންނަ ގާނޫނެއްގެ ބަދަލުގައި އަމަލީ ގޮތުން ތަންފީޒު ކުރަން ފަސޭހަ އަދި ދެފަރާތަށްވެސް އިންސާފުވެރި ނިޒާމަކަށް ވެގެންދާނެ. މިފަދަ ބަދަލެއް މުހިއްމުވަނީ ރާއްޖޭގެ މަސައްކަތްތެރިކަމުގެ ބާޒާރު ދިވެހިންނަށް އޮތް ފުރުސަތުތައް އިތުރުކޮށް، ބިދޭސީންނަށް ބަރޯސާވާ މިންވަރު ކުޑަކުރެވިގެންދާތީއެވެ. މި އިސްލާހުގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދީ ދުވެލި ހަލުވިވެ، މަސައްކަތު މާހައުލުގަ އޮންނަ އިތުބާރު ބޮޑުވެ، ބޭރުގެ އިންވެސްޓަރުންނަށް ވެސް ރާއްޖޭގެ މަސައްކަތްތެރިކަމުގެ ހަރުދަނާ އުސޫލުތަކެއް އޮތް ގައުމެއްގެ ގޮތުގައި ފެނިގެންދާނެ. މިއީ ދިވެހި މަސައްކަތްތެރިންގެ މުސްތަގްބަލަށްޓަކައި އެޅޭ ތާރީޚީ މުހިއްމު ފިޔަވަޅެއްކަމަށް ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، ބިލްގެ ތާރީހަށް ބަލާލާއިރު، ދިވެހިރާއްޖޭގެ ވަޒީފާ ބެހޭ ކަންކަން އެންމެ ފުރަތަމަ އިންތިޒާމްވެގެން އައީ އާއްމު ގާނޫނުތަކުގެ ތެރެއިން. ނަމަވެސް، 2008 ވަނަ އަހަރު ތަސްދީޤު ކުރެވުނު ގާނޫނު ނަންބަރު 2008/2 ވަޒީފާ ބެހޭ ގާނޫނަކީ ރާއްޖޭގެ މަސައްކަތު މާހައުލަށް އައި ބޮޑު އިންގިލާބެއް. މިއީ އިންޓަރނޭޝަނަލް ލޭބަ އޮގަނައިޒޭޝަން، އައިއެލްއޯގެ މިންގަނޑުތަކަށް ރިއާޔަތްކޮށް އެކުލަވާލެވުނު ގާނޫނެއް. ފާއިތުވި 18 އަހަރު ތެރޭ މި ގާނޫނަށް އަށް އިސްލާހު ގެނެވިފައިވެއެވެ. އެގޮތުން އިސްލާހު ގެނެވިފައިވަނީ ބިދޭސީ މަސައްކަތްތެރިންގެ މައްސަލަތައް ބޮޑުވުމާ، މިނިމަމް ވޭޖު ނުވަތަ އެންމެ ކުޑަމިނުން ދޭންޖެހޭ އުޖޫރަ ކަނޑައެޅުން ފަދަ މުހިއްމު ބަދަލުތަކާ ގުޅިގެން. މި ބިލު ފަރުމާކުރެވިފައިވާ ގޮތަށް ބަލާއިރު، މި އިސްލާހަކީ ރާއްޖޭގެ އިޤްތިޞާދުގެ ބަދަޔާ ގުޅިފައިވާ އިސްލާހަކަށް ވެފަ، ދުވަހުން ދުވަހަށް ރާއްޖޭގެ ބިދޭސީ މަސައްކަތްތެރިން ގިނަވުމާ، މަސައްކަތްތެރިންގެ ހައްގުތަކާ ގުޅޭ މައްސަލަތައް އިތުރުވުމުގެ ސަބަބުން، ހަރުދަނާ ގާނޫނީ އޮނިގަނޑެއް އޮތުމަކީ މަސައްކަތު މާހައުލުގައި އިންސާފު ގާއިމުކުރުމަށް ކޮންމެހެން ބޭނުންތެރި ކަމެކެވެ. އެގޮތުން ފުރިހަމަ ޒަމާނާ އެއްގޮތަށް ގާނޫނީ އޮނިގަނޑެއް ގާއިމު ކުރުމަށްޓަކައި ހުށަހެޅޭ މި އިސްލާހުތަކުގައި ހިމެނެނީ މައިގަނޑު ނުވަ މާއްދާއެވެ. އެއީ ބުނެވިދިޔަ ގާނޫނުގެ 22 ވަނަ މާއްދާގެ އަރިމަތީ ސުރުޚީ އަދި އެ މާއްދާގެ ހާގެ ފެށޭ އިބާރާތް ބަދަލުކުރުމާ އެކު، އެ މާއްދާގެ ހާގެ އެއްވަނަ ނަންބަރު އަދި އެ މާއްދާގެ ނޫނު އިސްލާހު ކުރުމަށާ، ބުނެވިދިޔަ ގާނޫނުގެ 25 ވަނަ މާއްދާ އިސްލާހު ކުރުމަށާ، ބުނެވިދިޔަ ގާނޫނުގެ 37 ވަނަ މާއްދާ ހާ އިސްލާހު ކުރުމަށާ، ބުނެވިދިޔަ ގާނޫނުގެ 45 ވަނަ މާއްދާ އިސްލާހު ކުރުމަށާ، ބުނެވިދިޔަ ގާނޫނުގެ 65-4 ވަނަ މާއްދާ ކާފުގެ ފަހަތަށް ދެ އަކުރު އިތުރުކުރުމަށާ، ބުނެވިދިޔަ ގާނޫނުގެ ނުވަވަނަ ބާބުގެ ސުރުޚީ އިބާރާތް ބަދަލުކުރުމަށާ، ބުނެވިދިޔަ ގާނޫނުގެ 84 ވަނަ މާއްދާ ހާ އަދި ރާގެ ފަހަތަށް އަކުރެއް އިތުރުކުރުމަށާ، ބުނެވިދިޔަ ގާނޫނުގެ 86 ވަނަ މާއްދާ ހާ އަދި ށަވިޔަނި އިސްލާހުކޮށް، އެ މާއްދާގެ ފަހަތަށް ތިން މާއްދާ އިތުރުކުރުމަށާ، ބުނެވިދިޔަ ގާނޫނު 97 ވަނަ މާއްދާގެ މާނަކޮށްފައިވާ ރަސްމީ ބަންދު ދުވަސް މި އިބާރާތުގެ މާނަކުރުން އިސްލާހު ކުރުމަށާ، ބުނެވިދިޔަ ގާނޫނުގެ 97 ވަނަ މާއްދާގެ އިބާރާތުގެ މާނަކުރުން އިތުރުކުރުމަށާ، މި އިސްލާހު ބުނެވިދިޔަ ގާނޫނަށް ގެނެވޭ އިސްލާހުތަކާ ގުޅިގެން އެ ގާނޫނުގެ ދަށުން އެކުލަވާލައިފައިވާ ގަވާއިދުތަކާ އުސޫލުތަކަށް ގެންނަންޖެހޭ އިސްލާހުތަކާ އަލަށް އެކުލަވާލަންޖެހޭ ގަވާއިދުތަކާ އުސޫލުތައް މި ގާނޫނަށް އަމަލުކުރަން ފަށާ ތާރީހުން ފެށިގެން 3 މަސް ދުވަސް ތެރޭގަ އެކުލަވާލައި ދިވެހި ސަރުކާރު ގެޒެޓުގައި ޝާއިޢު ކުރުމަށްޓަކައި މި އިސްލާހު އަޅުގަނޑު މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހަޅަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފައިވަނީ 4 ގަޑިއިރު. އެއީ ޕީއެންސީއަށް 2 ގަޑިއިރާ 35 މިނެޓް، އެމްޑީޕީއަށް 33 މިނެޓް، އެމްޑީއޭއަށް 14 މިނެޓް، ޖުމްހޫރީ ޕާޓީއަށާ އެމްއެންޕީއަށް 12 މިނެޓް، ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައިގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓް. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގެންނެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. އަޅުގަނޑު ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއު. އިމްޕްލިމެންޓް ދޯ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޤާނޫނު ނަންބަރު 2/2008، ވަޒީފާއާ ބެހޭ ޤާނޫނަށް ގެނެވުނު އިސްލާހަށް މި ބިލް ސްޕޮންސަރ ކޮށްދެއްވި މުޙައްމަދު ޝަމީޒަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މި އިއްޒަތްތެރި މަޖިލީހަށް މިފަދަ މުހިއްމު ބިލެއް ސަރުކާރުގެ ފަރާތުން ފޮނުއްވައިދެއްވި ކަމަށްޓަކާ އަދުގެ ސަރުކާރަށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް މަރުޙަބާއާ ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މި ބިލުގެ މައިގަނޑު މިއޮތީ ތިން ކަމެއް. މީ މިހާރު މަސައްކަތުގެ މާހައުލުގަ ދިމާވަމުންދާ ބޮޑެތި މައްސަލަތައް. މައިގަނޑު ގޮތެއްގަ ތިން ކަމަކަށް މި ބިލުގަ އަލިއަޅުވާލާފަ ވާކަން އަޅުގަނޑުމެންނަށް ފެންނަން މިއޮތީ. އޭގެތެރެ އެއްކަމަކީ އިއްޒަތްތެރި ރައީސް، މިހާރަކަށް އައިސް ވަރަށް ގިނައިން ވަޒީފާގެ މާހައުލުގަ އުޅެމުންދާ ފަރާތްތަކުން ކުރަމުންދާ ޝަކުވާއަކީ، އެބޭފުޅުންނާ ހަދާފަ ކޮންޓްރެކްޓު ހަމަ ބޭނުންހާ ގޮތަކަށް މި މުއްދަތު ކަނޑައެޅިފަ ނުވާ ކޮންޓްރެކްޓުތައް ބާތިލް ކުރަމުން ވަޒީފާ ދޭ ފަރާތްތަކުން ގެންދާ ވާހަކަ. އެކަމަށް ހައްލެއް ގެނައުމަށްޓަކާ ސަރުކާރުން މިއޮތީ ވަޒީފާ އަދާކުރަމުންދާ ފަރާތްތަކުގެ ހައްގުތައް ވަރަށް ބޮޑަށް ކަށަވަރު ކުރެވޭ ގޮތަށް އިސްލާހެއް ގެނައިފަ. މިހާރު މި އިސްލާހު ބުނާ ގޮތުން ވަޒީފާ ނިމޭނެ، ކޮންޓްރެކްޓް ނިމޭނެ ތާރީހެއް ކަނޑައެޅިފަ ނުވާ ކޮންޓްރެކްޓުތައްވެސް މަދުވެގެން 2 ހަފްތާގެ މުއްދަތެއް މި ދީފަ މެނުވީ އެމީހަކު ވަޒީފާއިން ވައްކެއް ނުކުރެވޭ. ދެވަނަ ކަމެއްގެ ގޮތުގަ މި އިސްލާހުގަ މި ބުނަނީ މިހާރު އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ހުރިހާ ރައްޔިތުންނަށްވެސް އަންހެން ކަނބަލުންގެ ހައްގުތައް ކަށަވަރުކޮށްދީ، އަންހެން ކަނބަލުން ބާރުވެރި ކުރުމަށްޓަކާ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުރައްވަމުން ގެންދަވާ އިހުލާސްތެރި މަސައްކަތް. އޭގެ ތެރޭގަ އަޅުންމެންނަށް އެންމެ ބޮޑަށް އަޑުއިވިގެން ދަނީ މަސައްކަތު މާހައުލުގަ ކަނބަލުންނަށް ލިބެންޖެހޭ ހައްގުތަކުގެ ވާހަކަ. އެގޮތުން ދަރިމައި އަންހެނުންނަށް މިހާރު ގާނޫނު ބުނާ ގޮތުން މި ލިބެނީ 30 މިނެޓުގެ ވަގުތުކޮޅެއް ދުވަހެއްގެ 8 ގަޑިއިރުގެ މަސައްކަތުގެ ތެރެއިން. އެހެންނަމަވެސް މި އިސްލާހު ފާސްވެގެން ދިޔައިމަ ކޮންމެ ދުވަހެއްގެ މަސައްކަތުގެ މާހައުލުން 8 ގަޑިއިރުގެ ތެރޭގަ 1 ގަޑިއިރު އެ ކަނބަލުންނަށް ދަރިންނާއެކީ ހޭދަކުރުމުގެ ފުރުސަތު ދޭން އެބަ ޖެހޭ. މީ ހަގީގަތުގަ މިއަދު މަސައްކަތު މާހައުލުގަ ހަރަކާތްތެރިވަމުން ގެންދަވާ ހާއްސަކޮށް ކަނބަލުންނަށް ވަރަށް މުހިއްމު މި ބަދަލެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އިއްޒަތްތެރި ރައީސް، މީގެ ތިންވަނަ ކަމެއްގެ ގޮތަށް މިއޮތީ ކޯޓާ ފީ. އެނގިވަޑައިގަންނަވާނެ މިހާރު އެންމެ މަތީ ފަންތީގެ ކުންފުންޏެއްވިޔަސް، ކުދި އަދި މެދު ފަންތީގެ ކުންފުންޏެއްވިޔަސް ކޯޓާ ފީއަކީ ނެގެމުންދާ ބޮޑު މި ފައިސާއެއް ދައުލަތަށް. އެހެންނަމަވެސް، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ކުދި އަދި މެދު ފަންތީގެ ވިޔަފާރިވެރިންނާ ބޭއްވި ބައްދަލުވުމުގެ ތެރެއިން އެންމެ ބޮޑަށް އައި އެއް މައްސަލައަކީ މީ. ކޯޓާ ފީ ކުދި އަދި މެދު ފަންތީގެ ވިޔަފާރިތަކުން ކޯޓާ ފީ ނުނެގުމަށް އެބޭފުޅުން އެދިވަޑައިގެންނެވި. އެހެންކަމުން މި އިސްލާހުގަ ވަރަށް ބޮޑަށް ބާރު އެބަ އަޅާ އަދި މި އިސްލާހުން އެބަ ބުނެދޭ މިދެންނެވި ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާ އޭރު ވެވަޑައިގެންނެވި ވައުދާ އެއްގޮތަށް ކުދި އަދި މެދު ފަންތީގެ ވިޔަފާރިތަކުން ނަގަމުންދާ ކޯޓާ ފީ އެއްކޮށް އުވާލެވިގެންދާކަން. މީ ހަގީގަތުގަ ވިޔަފާރިތަކަށް ކުދި އަދި މެދު ފަންތީގެ ވިޔަފާރިތައް ކޮޅަށްޖަހާ އެ ވިޔަފާރިތައް ބާރުވެރި ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ މި އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަމުން ގެންދަވާ މުހިއްމު މަސައްކަތްޕުޅުތަކުގެ ތެރެއިން ވަރަށް މުހިއްމު ބޮޅެއްކަން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. އިއްޒަތްތެރި ރައީސް، މިއަށް އަދިވެސް މި އިސްލާހުގެ ތެރޭގަ ގެންނަންޖެހޭ މުހިއްމު ބަދަލުތައް ކޮމިޓީ މަރުހަލާގަ ގެނެވިގެންދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންކަމުން 2/2008 ވަޒީފާއާ ބެހޭ ގާނޫނަށް ހުށަހެޅިގެން މިދިޔަ އިސްލާހަށް އަޅުގަނޑު ފުރިހަމައަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ހުރާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަނާރާ ނައީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 2/2008 ވަޒީފާއާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލަށް ތާއީދުކުރާ ވާހަކަ ދަންނަވަން. މި ބިލްގަ 16 މާއްދާއެއް އެކުލެވިފައިވޭ އިސްލާހުތައް. ހަގީގަތުގަ ވެސް ވަޒީފާގެ މާހައުލަކީ މީ ވަރަށް ހަރުދަނާ އުސޫލުތަކެއް ކަނޑައެޅިފަ އޮންނަން ޖެހޭ މާހައުލެއް. އެގޮތުން އިސްލާމް ދީނުގަ ވެސް ވަރަށް ބޮޑަށް އިސްކަން ދެއްވާ މި ވަޒީފާ އަދި އެއްބަސްވުންތައް ހަރުދަނާ އުސޫލެއްގެ މަތިން އެ ޝަރުތު ކުރެވިފަ ވާގޮތަށް އެއްބަސްވުންތައް ކުރިއަށް ގެންދިޔުމަށް. އެގޮތުން ޙަދީޘް ބަސްފުޅެއްގަ އެބަވޭ، "المسلمون على شروطهم." މުސްލިމުން ވާކަން ކަށަވަރީ އެބައިމީހުންގެ ޝަރުތުތަކުގެ މަތީގެ ނުވަތަ އެއްބަސްވާ އެއްބަސްވުންތަކުގެ މަތީގެ. އެގޮތުން މިއަދު މި ގެނެވޭ އިސްލާހުތަކުގަ ވަޒީފާގެ އެއްބަސްވުމުގެ ހަރުދަނާ އުސޫލުތަކެއް ކަނޑައެޅުން އެކުލެވިފަވާކަން ފާހަގަކުރަން. ވަޒީފާގެ މާހައުލަށް ބަލާއިރު، ރާއްޖޭގަ ވެސް ވަޒީފާ އަދާކުރާ މި ދިވެހިންނާ އަދި ރާއްޖޭން ބޭރުގެ ފަރާތްތައް ވެސް ވަރަށް ގިނަކަން ފާހަގަކުރަން. އެއީ ޒިންމާތަކަކާ ހައްގުތަކެއް އެކުލެވިފައިވާ މާހައުލެއް ވަޒީފާގެ މާހައުލަކީ. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލާނަން ވަޒީފާ އަދާކުރާ ކޮންމެ ފަރާތަކުން ވެސް ވަރަށް މި ހަރުދަނާ ގޮތެއްގަ ވަރަށް ބޮޑަށް ކަމަށް ކަމޭ ހިތައިގެން ވަޒީފާ އަދާކުރުން އެއީ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާއެކު އެމީހަކު ހަވާލުވާ ޒިންމާއަކާ އެކު، އެ ޒިންމާ އަދާކުރަމުން ދިޔުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މި އެގޮތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވެސް ލޯބިވެވޮޑިގަންނަވާ ޢަމަލެއްގެ ގޮތުގަ މި އޮންނަނީ އެމީހަކު ކުރާ ކަމެއް އެންމެ ރަނގަޅަށް ކުރުން. މި އެގޮތުން ޙަދީޘް ބަސްފުޅެއްގަ އޮވޭ، إن الله يحب إذا عمل أحدكم عملا أن يتقنه. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވެވޮޑިގަންނަވާ ކަމެކޭ، މީހަކު ކަމެއް ކުރާނަމަ އެކަމެއް އެންމެ ފުރިހަމަޔަށް އެންމެ ރަނގަޅަށް ކުރުން. ހަގީގަތުގަ މި ރާއްޖޭގެ އުފެއްދުންތެރިކަމާ، ރާއްޖޭގެ ހިންގުމުގެ ނިޒާމު ވެސް ވަރަށް ބޮޑަށް ހަރުދަނާވެގެން ދާނެ. މުވައްޒަފުން އެ ބޭފުޅުންގެ ވަޒީފާތައް އަދާކުރުމުގަ މި ތެދުވެރިކަމާ، އިޚްލާޞްތެރިކަމާ، މި ކަންކަން ވަރަށް ބޮޑަށް ސަމާލުކަން ދީގެން އެންމެ ރަނގަޅަށް ވަޒީފާ އަދާކުރަމުން ދާނަމަ، ގައުމަށް ވެސް ވަރަށް ބޮޑެތި ކުރިއެރުންތައް ލިބިގެން ދާނެ ހަގީގަތުގަ. އަދި މުޅި މުޖްތަމަޢުގެ އެންމެން ގުޅި އެކުވެރިކަމާއެކު އިތުރަށް ތަރައްގީ ވުމަށް މަގުފަހިވާނެ ކަންކަން އެއީ. އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާނީ މި ބިލް މީ ވަރަށް މުހިއްމު ބިލެކޭ، މީގަވާ ހުރިހާ އިސްލާހުތަކަށް ވެސް ތާއީދު ކުރަމޭ. ޝުކުރިއްޔާ ދޭ ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ޒަރީރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 2/2008 ވަޒީފާ ބެހޭ ގާނޫނަށް ގެނެވޭ އިސްލާހު. މި ބިލް ސްޕޮންސަރ ކުރެއްވި މުޙައްމަދު ސަމީރަށް ނުހަނު ޝުކުރު ދަންނަވަން. އަޅުގަނޑު މި ބިލުގަ ހުރި ބައެއް މުހިއްމު ނުކުތާތަކާ ކުރިއަށް ޖެހިދާނަން. ބިލުގެ މަޤްޞަދަށް ނަޒަރު ހިންގާ ސަރުކާރު ފަރާތުން މި ބިލު ހުށަހެޅުމުގެ ބޭނުމަކީ ގާނޫނު ނަންބަރު 2/2008 ވަޒީފާ ބެހޭ ގާނޫނުގައި ބަޔާންކުރާ ވަޒީފާ ދޭ ފަރާތާ ވަޒީފާ އަދާކުރާ ފަރާތާ ދެމެދު ވަޒީފާގެ އެއްބަސްވުން ބާޠިލް ކުރުމުގެ އުސޫލުތައް ހަރުދަނާކޮށް ބިދޭސީ މުވައްޒަފުން ގެނައުމަށްޓަކާ ގާނޫނުގެ ދަށުން ދައްކަންޖެހޭ ކޯޓާ ފީ މުރާޖަޢާކޮށް ކޯޓާ ފީ ދެއްކުމަށް ބައެއް ފަރާތްތަކުން އިސްތިސްނާ ކުރުމުގެ އުސޫލު ބަޔާން ކުރުމަށާ އެނޫން ވަޒީފާ ދޭ ފަރާތާ ވަޒީފާ އަދާކުރާ ފަރާތްތަކުގެ ހައްގުތައް ކަށަވަރުކޮށް، އެ ހައްގުތައް ލިއްބައިދޭ މޭރުން ގާނޫނުތައް ތަންފީޒު ކުރުމާ، ތަންފީޒު ކުރުމުގެ ދިމާވާ ދަތިތައް ހައްލު ކުރުމަށްޓަކައި ބުނެވިދިޔަ ގާނޫނަށް ގެންނަންޖެހޭ އިސްލާހުތަކެއް. މިސްޓަރ ރައީސް، އެގޮތަށް ވަރަށް ރަނގަޅު އިސްލާހުތައް އަޅުގަނޑު މި ގެނެވެނީ. އިތުރަށް އަޅުގަނޑު ވިސްނާން އެބަ ޖެހޭ ރާއްޖޭގެ ވަޒީފާގެ ބާޒާރުގަ ހަގީގަތުގަ އަޅުމެންނަށް ޖެހިފައި ވަރަށް ބޮޑު މައްސަލައެއް އެބަ ޖެހޭ އަޅުގަނޑުމެން ހަގީގަތުގަ އެކަންކަން ސަމާލުކަމަށް ގެންނަން. އަޅުމެން ގަބޫލު ކުރަން ޖެހޭ އެއް ހަގީގަތް މި ރާއްޖޭގެ ތިންވަނަ ގާނެން ބޮޑު އެއް އިންޑަސްޓްރީއަކީ ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީ. ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތަކީ އަޅުމެންނަށް ލޭބަރުން ހަގީގަތުގަ މި ރާއްޖެ މިއަށް ދިއުމުގެ ހަމަ ދަތި އިނގޭތޯ. މި ހަމަ ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތެއް. އަޅުގަނޑު އެބަ ޖެހޭ ލޭބަރުން ބޭރުން ގެންނަން. ވަރަށް ގިނަ ކުދި ވިޔަފާރިތަކަށް ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް މިކަމުގެ ސަބަބުން ނިމިދިޔަ ސަރުކާރުން އަޅާފަހުރި ދަތިކުރުމުގެ ފިޔަވަޅު ސަބަބުން އެބަހުރި ގެއްލުންތައް ވެފަ. އިއްޒަތްތެރި ރައީސް، އޭރުގެ ވަޒީރު ވިދާޅުވީ، ވަކި ދުވަހެއް ތެރޭގަ ބޭރު މީހުންގެ މައްސަލަ ހައްލު ކުރާނަމޭ. އެހެން ނޫނީ ތިމަން މަނިކުފާނު އިސްތިއުފާ ދެއްވާނެ ވަރަށް ހަޑަ އެމަނިކުފާނު ވިދާޅުވި ހިނދު އެ މުއްދަތު ފަހަނައަޅާ ދެވިގެން ދިޔައިރުވެސް ނިމިދިޔަ އެމްޑީޕީ ސަރުކާރުގަ އެކަމެއް ހައްލެއް ނުވި. އިނގޭތޯ؟ އެކަމެއް ހައްލު ނުކޮށް ދެން މި ކުރިކަމަކީ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ސީދާ ޖެއްސުން ކުރި. އިނގޭތޯ؟ ހަމަ ސީދާ ކުރެއްވި ޖެއްސުން. އެތާ ތިބި ވަކި ބަޔަކަށް ކޮންމެ ކޯޓާއަކަށް 5000 9000 8000 ލާރި ދިނީމަ ނޫނީ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ކޯޓާ ނިމިދިޔަ ސަރުކާރުގެ އިއްޒަތްތެރި ރައީސް ނުލިބޭ. އިނގޭތޯ؟ އެ ދަތިތައް އަދިވެސް އަޅުގަނޑުމެން މިވަނީ މުޅިން ހައްލު ނުވެގެން. އެހެންކަމުން ހަމަ ދަންނަވާލަން، ސަރުކާރު ސަމާލުކަމަށް ދަންނަވާލަން، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް މިއަދު މި ގެނެވޭ އިސްލާހުގެ ސަބަބުން އިނގޭތޯ ވަރަށް ބޮޑު ލުޔެއް އެބަ ލިބިގެންދޭ. އަދި އެއާއެއްކޮށް ބައެއް ދާއިރާތަކުން ހާއްސަކޮށް ލޭބަ ކެޓަގަރީން މިހާރަށްވުރެ ރަނގަޅަށް ކޯޓާ އެބަޖެހޭ ދޫކުރަން. 30 ކޯޓާ އެބަޖެހޭ ދޫކުރަން. ރަނގަޅު ރާއްޖޭގަ ތިބި ބައެއް ސްކިލްފުލް ދާއިރާގެ ބޭފުޅުން އެބަ ލިބޭ. އެހެންނަމަވެސް އެ ދާއިރާތަކަށް އަޅުގަނޑުމެން ބޭނުންހާ ވަރަކަށް ނުލިބޭ. އެހެންވީމަ މިކަމަށް ރިއާޔަތްކޮށް އަޅުގަނޑުމެން މި އިސްލާހުތައް ގެންނައިރުގަ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް މިދެންނެވި ކަންކަންތައް ވެސް އެބަޖެހޭ އަޅުގަނޑުމެން ކޮންމެސް ކަހަލަ ލުއިތަކެއް ދޭން. ދެން އަޅުގަނޑު ޖެހިދާނީ އިއްޒަތްތެރި ރައީސް، ހަގީގަތުގަ މިގެނެވޭ އިސްލާހު ސަބަބުން ދެން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ އަނެއް ކަމަކީ، ވަޒީފާގެ މާހައުލުގަ ދެފަރާތް ދެމެދުގަ މި ވެވޭ އެއްބަސްވުން ނުވަތަ ކޮންޓްރެކްޓް، މި އެގްރިމެންޓް، މި އެއްބަސްވުން އިތުރަށް ހަރުދަނާކޮށް، ދެފަރާތު ހައްގުތައް ކަށަވަރު ކުރެވޭނެ ގާނޫނީ ހަރުދަނާ އޮނިގަނޑެއް މި އިސްލާހު ތެރެއިން އެބަދޭ. މީވެސް ރައީސް ހަގީގަތުގަ ވަރަށް ރަނގަޅު އިސްލާހެއް ގޮތަށް ފާހަގަކޮށްލަން ބޭނުން. ހަމައެއާއެކު ރާއްޖޭގެ ވަޒީފާގެ ބާޒާރަށް ނަޒަރު ހިންގާލިއިރު، އަޅުގަނޑު ވަރަށް އުފާވޭ އިނގޭތޯ މިއަދު ހަގީގަތުގަސް ވަރަށް ގިނަ އަންހެން ކަނބަލުން ސަރުކާރުގެ އަދި ޕްރައިވެޓް ސެކްޓާގެ މަތީ މަގާމުތައް އަދާކުރަމުން ދާތީ. މީ ރާއްޖޭގެ ވަޒީފާގެ ބާޒާރަށް ނުވަތަ ވަޒީފާގެ މާހައުލަށް ގެނެވުނު ވަރަށް ރަނގަޅު އިސްލާހެއް އިނގޭތޯ ރައީސް. ހަމައެއާއެކު ފާހަގަކޮށްލަން ބޭނުން ވަޒީފާގެ މާހައުލުގަ ކަނބަލުން ނުވަތަ އަންހެންވެރިން އުޅެމުން ދާއިރުގަ އެ ބޭފުޅުންނަށް މާފުކުރައްވާތި، އެ ކަނބަލުންނަށް އެ ދިމާވާ ދަތިތައް، އެ ދިމާވާ ގޮންޖެހުންތައް ނުވަތަ ބައެއް ފަހަރު ބައެއް ބޭފުޅުން ފަރާތުން އެ ކުރާ ފުރައްސާރަ މިކަންކަން އެބަޖެހޭ ހުއްޓުވަން. ހާއްސަކޮށް ކަނބަލުން އެ ކަނބަލުންގެ ވަޒީފާ މާހައުލުގަ ވަޒީފާ އަދާކުރަމުން ދާ ހިނދުގަ އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު މިހެން ވާހަކަ ދައްކާއިރުގަ ބުނެލަން ނުކެރޭ ވަރުގެ ބައެއް ކަންކަން ވެސް އެ ކަމަނާއިން އެ ކަނބަލުންނަށް އެބަ ކުރިމަތިވޭ. އެހެންވީމަ އެކަން ކުރާ މީސްމީހުންނަށް، އެ ޖެއްސުން ކުރާ މީހުންނަށް، އެ ފުރައްސާރަ ކުރާ މީހުންނަށް އެބަ ޖެހޭ އަޅުގަނޑުމެން ހައްގު އަދަބު ދޭން. އަދި މިހާރަށްވުރެ އެ އަދަބު އެބަޖެހޭ ހަރުކަށި ކުރަން. އެހެން މި ދަންނަވަނީ ކަނބަލުން ވަޒީފާ މާހައުލުގަ އެބޭފުޅުން ރައްކާތެރި މާހައުލެއް ގާއިމް ކުރުމަކީ އަޅުގަނޑުމެން ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް. އެއާއެކު ތެރެއަށް ދަންނަވަން ބޭނުން އަދި ޒުވާނުން މީ އަޅުގަނޑުމެންގެ ގައުމުގެ ވަޒީފާގެ ބާޒާރުގަ ނުވަތަ ވަޒީފާގެ މާހައުލުގަ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އެސެޓް. މި ހަރުދަނާ ޕްރޮޑަކްޓިވް ޒުވާނުންތަކެއް މި ގައުމުގަ ތައުލީމީ ޖީލެއް އެބަޖެހޭ ބިނާކުރަން ރައީސް. އެހެން ނަމަވެސް، ހިތާމައާއެކު ދަންނަވަން ބޭނުން ބައެއް ޒުވާނުން ރަނގަޅު އަތުގަ ޑިގްރީ އޮވޭ، މާސްޓަރސް އޮވޭ، އަދި ޑިޕްލޮމާ އޮވޭ. މިއަދު ނަޒަރު ހިންގާލާއިރުގަ ރާއްޖޭގެ ގިނަ ޒުވާނުންނަކީ މިނިމަމް ޑިގްރީ ނުވަތަ ޑިޕްލޮމާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހުޅުމާލެ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޝަރީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަމްބަރު 2/2008 ވަޒީފާ ބެހޭ ގާނޫނަށް މި ހުށަހެޅިފައިވާ އިސްލާހު. މީގެ ވަރަށް މުހިންމު ރަނގަޅު ކަންތައްތަކެއް އިސްލާހުގަ ހުށަހެޅިފަ އޮތްކަން އަޅުގަނޑު ގަބޫލުކުރަން. އެ ދިވެހިރާއްޖެ ކުރިއަރަމުންދާ ގައުމަކަށް ބަލާއިރުގަ ދިވެހިރާއްޖޭގަ މަސައްކަތުގެ މާހައުލުގަ މަސައްކަތް ކުރާނެ ފަރާތްތަކެއް ހޯދުމަށް ނޫނީ ކުދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ހާއްސަކޮށް ލުއިތަކެއް ހޯދުމަށް ސަރުކާރުން މި އިސްލާހު ހުށަހަޅުއްވާފައިވާ، މި އިސްލާހެއް ހުށަހަޅާފައި އޮތުމުގަ ވަރަށް މުހިންމު ނުކުތާއެއް އެބައިން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި ފުރަތަމަ ބިދޭސީންގެ ހާލަތަށް ޖެހިލާއިރުގަ ދިވެހިރާއްޖޭގެ ބިދޭސީންގެ ހާލަތަކީ ހަގީގަތުގަވެސް ވާހަކަ ދައްކަމުންދާއިރުގަ އޭގެ ޒާތުގަ ރަނގަޅަށް ފުއްކޮށް ވިސްނާފިކަމުގަ ވާނަމަ، އޭގެން ދިވެހިރާއްޖެ ވަރަށް ބޮޑެތި އުނދަގޫތަކެއް ގެއްލުންތަކެއް ހުރި ކަމެއްވެސް އޭގެ ތެރޭގަ އޮތް. އެކަމަކުވެސް ބިދޭސީން އަޅުގަނޑުމެންގެ ގައުމުގަ ބައެއް މަސައްކަތުގެ މާހައުލުގަ ގެންގުޅެގެން ނޫން ގޮތަކަށް އަޅުގަނޑުމެންގެ ގައުމު އުމްރާނީ ތަރައްގީ ކުރިއަރަމުންދާ ހާސިލް ކުރަން ބޭނުންވާ ހަގީގީ މަގްސަދު ހާސިލްނުވެ ނުދާނެތީވެ ބިދޭސީން އެތެރެ ކުރުމުގަ ސަރުކާރުން މިދިން ލުއި، މި ގާނޫނުގެ ދަށުން މިގެންނަ ލުޔަކީ ހަގީގަތުގަވެސް ވަރަށް ގިނަ ފަރާތްތަކަށް އޭގެ ފައިދާތަކެއް ވަމުންދާނެ ކަމެއް. އަޅުގަނޑުމެން ވިސްނާލަންވީ، އަޅުގަނޑުމެންގެ ގައުމުގަ މިއަދު ހިދުމަތް ފޯރުކޮށްދޭން ދެފަރާތެއްގެ ދެމެދުގަ އެއްބަސްވެގެންދާ އެއްބަސްވުމުގަ އަޅުގަނޑުމެންގެ ގައުމުގަ ހާއްސަކޮށް ދައުލަތުން މި އުފުލާ ބޮޑު ބުރަ، ރިކަރަންޓް ހަރަދުގަ އަޅުގަނޑުމެންނަށް ފެންނާނެ، އަޅުގަނޑުމެން ގައުމަށް ލިބޭ އާމްދަނީއާ އަޅުގަނޑުމެން ގައުމުން ޕޭރޯލުގަ ކުރާ ހަރަދާ އެއްވަރަށް އަޅުގަނޑުމެންގެ ގައުމުގަ އަޅުގަނޑުމެން ދިވެހި ލޮބުވެތި ރައްޔިތުން އެކަމަކަށް އެދޭ ހިދުމަތް ފޯރުކޮށްދޭން ތިބޭ ފަރާތްތަކުން މި ދެފަރާތުގެ ދެމެދުގަ މި އެއްބަސްވެ އެއްބަސްވުމުގަ އެވަރަށް އިހުތިރާމާ އެއްކޮށް އެ މަސައްކަތް އަދާ ކުރުމުގަ ފުރިހަމައިން އެ ޒިންމާ ނަގާތޯ، ވަފާތެރި ވޭތޯ، ހިދުމަތް ފޯރުކޮށްދޭތޯ، މިހެން އަޅުގަނޑުމެން ދަންނަވަން މި ޖެހެނީ. ނިކަން އިއްޒަތްތެރި ވިސްނާލައްވާ، ކޮން ދިމާލަކުން، ކޮން ތަނަކުން، ކޮންމެ ދިމާލަކަށް ބަލާ ޝަކުވާ ނޫން އެއްޗެއް އަޅުގަނޑުމެންނަށް ފެންނާކަށް ނޯންނާނެ. ދިވެހި ލޮބުވެތި ރައްޔިތަކު ސިޓީއެއް ފޮނުވާފައި ސިޓީގެ ޖަވާބު ހޯދުމުގަ 1 މަސް، 2 މަސް، 3 މަސް، 4 މަސް ވަންދެން މަޑުކޮށްގެން ތިބޭ ޖެހުމުގަ ޒިންމާ ނަގަން ޖެހޭ ފަރާތަކީ ކޮބާތޯ؟ ކަމެއް އޮޅުންފިލުވާލުމަށްޓަކާ ފޯނު ކޯލެއް އަދާ ކުރީމަ ފޯނު ކޯލެއް ކުރިއްޔާމު އެ ފޯނު ކޯލް އެކްސްޓެންޝަންތަކުން ޕާސް ކުރަމުން ކުރަމުން ގޮސް 1 މިނެޓް، 2 މިނެޓް، 3 މިނެޓް ވާއިރުގަ ރައްޔިތު މީހާ އެދޭ ޖަވާބު ނުލިބި ހުއްޓަ ފޯނު ކޯލް ނިމިގެންދާ އަނެއްކާ ގުޅީމަ އެތައް ގިނަ ވަގުތުތަކެއް ހޭދަކުރަންޖެހޭ. މިހެން ހުރި ކަންތައްތައް ހުރިއިރުގަ އަޅުގަނޑުމެން ދެފަރާތުގެ ހައްގުތަކެއް ހިމާޔަތްކުރުމަށްޓަކާ އަޅުގަނޑުމެން ގާނޫނެއް އެކުލަވާލާ ފަރުމާ ކުރަން އަންނައިރުގަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދޭން ތިބޭ ފަރާތްތަކުން މި ހިދުމަތް ފޯރުކޮށްދިނުމުގަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ކިހާ ވަރަކަށްތޯ ހިދުމަތް އެބޭފުޅުން ލިބިގަނެގެން ހިތްހަމަޖެހިގެން ތިބެނީ؟ އަޅުގަނޑުމެން އަޅާ ކިރާ މިންގަނޑުގެ ތެރެއިން ބަލަން އެބަޖެހޭ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ގައުމުގަ އެނގޭ އަޅުގަނޑުމެންނަށް ފެންނަން އޮތް ހަގީގަތަކީ، ދައުލަތަށް 40 ބިލިއަން ރުފިޔާ ލިބެނީ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ޕޭރޯލް ތެރެއިން އެކި އިނާޔަތްތަކާ، އެކި މަގާމްތަކާ، އެކި ވަޒީފާތަކަށް އަޅުގަނޑުމެން ވެރިންގެ ލެވެލުގެ ވެރިން ލެވެލް އެކި ގޮތްގޮތަށް ކަނޑައަޅާގެން މިއަދު އަޅުގަނޑުމެންގެ ގައުމަށް ލިބޭ އާމްދަނީގެ ގާތްގަނޑަކަށް ބުނާނަމަ 90 އިންސައްތައަށްވުރެ ބޮޑު އާމްދަނީއެއް އަޅުގަނޑުމެން ހަރަދު ކުރަމުން މިދަނީ އަޅުގަނޑުމެން ގައުމުގެ ހިންގުމުގެ ހަރަދުގަ. މިހެން މިކަން އޮތް އިރުގަ އަޅުގަނޑުމެން ވިސްނާލަންވީ، އަޅުގަނޑުމެން ގެނައި އިސްލާހުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން މި ފޯރުކޮށްދޭ ހިދުމަތަކީ ކިހާ މިންވަރެއްގަ އަޅުގަނޑުމެން ހިދުމަތް އެބަޔަކަށް ފޯރުކޮށްދިނުމުގަ އިއުތިމާދު މިވާ ގާއިމުވާ އަޅުގަނޑުމެން އެކަމަކަށް ތިބޭ އިރުގަ ކިހާ ވަރަކަށްތޯ ރައްޔިތުން ބަލާގަންނަން ތިބީ. އިއްޒަތްތެރި ރައީސް، މި އިއްޒަތްތެރި މަޖިލީހަށް ނިސްބަތްވާ އިއްޒަތްތެރި ހުރިހާ މެމްބަރުން ވެސް އެބޭފުޅުންނަށް އަންނަ ފޯނު ކޯލުތަކުގަ އާއްމު ރައްޔިތެއްގެ ހުރި ޝަކުވާގެ ކަންބޮޑުވުމުގަ ދައުލަތަކުން އަޅުގަނޑުމެންގެ ސަރުކާރުގެ މުއައްސަސާތަކުން ވިޔަސް އަދި އަމިއްލަ ކުންފުނިތަކުން ވިޔަސް އެ ހިދުމަތް ފޯރުކޮށްދިނުމުގަ ކިހިނެއްތޯ ދަނީ ވިސްނާ ބަލާންޖެހޭ. އާދެ، އަޅުގަނޑުމެން ޕްރައިވެޓް ސެކްޓާއަށް ވަޒީފާތަކުގެ މާހައުލަށް ބަލާއިރުގަ ޕްރައިވެޓް ސެކްޓާގެ ވަޒީފާތައް އެބައި ބައިވަރު. ބައިވަރު އެބައި ބޭނުންވޭ. ބޭނުންވަނީ ކޮން ބައެއްތޯ؟ ބޭނުންވަނީ ކޮލިޓީ ރަނގަޅު، އެކަމަކަށް އިހުތިރާމާ އެއްކޮށް ބަރާބަރަށް ވަޒީފާ އަދާކުރާ ވަފާތެރި، ގަޑިއަށް ސަމާލުކަން ދީގެން އަންނަ ބަޔަކު ބޭނުންވަނީ. އެމީހުން ބިނާކޮށްފަ ދައްކަންވީ. އެމީހުން ބިނާކުރުމަށްޓަކާ އަދުގެ ސަރުކާރުން މިއަދު އެ ނެންގެވި ވަރަށް މުހިއްމު ރަނގަޅު ފިޔަވަޅެއް އަޅުއްވާގެން އެބަދޭ. ގާނޫނެއް ވެސް އެބަ މިތަނަށް ހުށަހަޅާފަ. އެ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ، އަޅުގަނޑުމެންގެ މީގެ ކުރީގެ ވިއްސަކަށް އަހަރުގެ ކުރީގެ ޖީލަށް ޖެހިލާއިރުގަ އަޅުގަނޑުމެން ކުދިން ތަރުބިޔަތުވެގެން އާއިރުގަ އޭރުގަ އަޅުގަނޑުމެން ބުނަމުން އައީ ދިވެހިރާއްޖޭގަ ކުޑަކުޑަ ވަގުތުކޮޅެއް އިއްޒަތްތެރި ރައީސް އިތުރުކޮށްލަދެއްވުން އެދެން. އަޅުގަނޑުމެންނަށް ފެންނަން އޮތް ހަގީގަތަކީ، އޭރުގަ މީގެ ވިއްސަކަށް އަހަރު ކުރިއަށް ޖެހިލާއިރުގަ އަޅުގަނޑުމެންނަށް ފުރަން ބުނާނެ، މައުހަދުން ކިޔަވާ ދަރިވަރަކު ވެއްޖިއްޔާމު ވަރަށް ރަނގަޅޭ، ކިޔަމަންތެރިކަން އަދާކުރޭ، އަޚްލާގު ރަނގަޅޭ، ވަރަށް ބަރާބަރޭ. އަޅުގަނޑުމެންގެ ޔުނީފޯމް ފަރުމާކޮށްފަ، އަޅުގަނޑުމެންގެ އަމިއްލަ ބައްދަ ދިވެހި ބަސް، އެއީ ދިވެހި ބަސް ވެސް އެއްފަރާތްކޮށްފަ އަޅުގަނޑުމެން ބުނަމުން ދިޔައީ ކީކޭ؟ އާދައިގެ މޮޅު ގޮތަކަށް ރުލެއް ލައްވާލާ، ބާނިއެއް އަރުވާލާ ވާހަކަ ދައްކާފިޔާ، އިނގިރޭސި ބަހުން ދެތިން އެއްޗެއް ބުނެފިޔާ، އޭނަ މޮޅުކަމަށް ބުނަމުން ދިޔައީ. އަޅުގަނޑުމެންނަށް އޭރުގަ ފެންނަން އެނގޭ މައުހަދުން ކިޔަވާފާ ކުދިން އެމީހުންގެ ވަޒީފާ މާހައުލަށް ނެރުނު އިރުގަ، އިއްޒަތްތެރި ރައީސް، އެމީހުން ދިޔައީ ވަފާތެރިކަމާ، އަމާނަތްތެރިކަމާ، ރީތި އަޚްލާގު ތެރޭގަ ވެރިންނަށް ކިޔަމަންތެރިކަން އަދާކުރުމުގަ ބަރާބަރަށް މަސްއޫލިއްޔަތު އަދާކުރަމުން. މިއަދު އަޅުގަނޑުމެން ދަސްކުރަންވީ ފިލާވަޅަކީ، އަޅުގަނޑުމެންގެ ގައުމުގަ މިއަދު ވަޒީފާ އަދާކުރަން ނިކުންނަ ކުދިންގެ އެ ރިވެތި އަޚްލާގާއި ކިޔަމަންތެރިކަން އެބަހުރިތޯ؟ ސެޓްފިކެޓު ކިތަންމެހާވެސް ރަނގަޅު، ނަތީޖާ ކިތަންމެހާވެސް ރަނގަޅު، ހައި ޑިސްޓިންކްޝަންގަ އަޅުގަނޑުމެންގެ ކުދިން ސެޓްފިކެޓު ހޯދާގެން އާސަ ވަޒީފާގެ މާހައުލަށް ނިކުންނަ އިރުގަ، އެކުދިންނަށް ވަޒީފާގެ މާހައުލުގަ އެ ތަރުބަވީ ހަޔާތުގަ އެގޮތަށްތޯ ކަންތައް ވަމުން ދަނީ، އެ ރަނގަޅަށް ހިދުމަތް ފޯރުކޮށްދޭތޯ ބަލަން އެބަޖެހޭ. މީ ވަޒީފާގެ މާހައުލެއްގަ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ވާހަކަ ދައްކާ ކަމުގަ ވާނަމަ، މި ހުރިހާ ދިމާލަކުން މި ހުރިހާ އެއްޗެއް ވަށާ ޖެހިގެން ރަނގަޅު ނުކުރެވެންޏަކާ ކިހިނެއްތޯ އަޅުގަނޑުމެން މިބުނާ ރަނގަޅު ހިދުމަތެއް ފޯރުކޮށްދެވިގެން ދާނީ؟ އެހެންވީމަ، އަދުގެ ސަރުކާރުން އަޅުގަނޑު ގަބޫލުކުރާހިން އޮތީ، ދިވެހިރާއްޖޭގެ އޭ ލެވެލް، އޯ ލެވެލް ހަދާ ހުރިހާ ކުދިން ސަރުކާރުން ވަޒީފާ ދެންޏާ ފުރަތަމަ ތަރުބަވީ ޓްރޭނިންގ ހަމަ މިލިޓަރީ ޓްރޭނިންއަށް ފޮނުވަންވީ. ރަނގަޅަށް މިލިޓަރީ ޓްރޭނިން ފޮނުވާފަ، މިލިޓަރީ ޓްރޭނިން ނަހަދާ ކުއްޖަކަށް ސަރުކާރުގެ އެއްވެސް ވަޒީފާއެއް ނުދޭންވީ. އިއްޒަތްތެރި ރައީސް، އެއީ ވަރަށް މުހިއްމު ކަމެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާރު ފުރުސަތު މިއަރުވަނީ ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ލަތީފް މުޙައްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވަޒީފާ ބެހޭ ގާނޫނު 2/2008 އިސްލާހު އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. އަދި ހަމައެއާއެކު މަޑިވަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހެޅި ހުށަހެޅުމަށް އެމަނިކުފާނަށް ޝުކުރު އަދާކުރަން. އިއްޒަތްތެރި ރައީސް، ވަޒީފާއާ ބެހޭ ގާނޫނުގަ ވަރަށް ގިނަ ފަހަރަށް ރާއްޖޭގަ ރައްޔިތުންގެ އަދި ވަޒީފާ އަދާކުރާ ވަރަށް ގިނަ ފަރާތެއްގެ ހައްގުތަކަށް އުނިކަން އަންނަކަން ވަރަށް ގިނަ ފަރާތްތަކުން އެކަން ފާހަގަކުރޭ. ހާއްސަކޮށް ވަޒީފާ ދޭ ފަރާތުން އެފަރާތަށް ލިބެންވާ ހައްގުތައް ނުލިބި ވަރަށް ގިނަ ދުވަސް ވެގެން އެބަދޭ. މުސާރަ ނުލިބުމާ އަދި އިނާޔަތްތަކާ އެ ދެން ލިބެންވާ އެތަން ހައްގެއް ނުލިބިދާކަން އެއީ ވަރަށް ގިނަ ފަހަރަށް ފާހަގަކުރާ ކަމެއް. އެހެންވީމަ އަދި މިކަން އެންމެ ބޮޑަށް ފާހަގަކުރެވެނީ އަމިއްލަ ކުންފުނިތަކުގަ ވަޒީފާ އަދާ ކުރާ ފަރާތްތަކަށް މައްސަލަ ދިމާވާތީ. ހަމަ އެއާއެކު އަޅުގަނޑު ގަބޫލު ކުރަންޖެހޭ ހަގީގަތެއް ރާއްޖޭގެ ރިސޯޓްތަކުގަ މަސައްކަތްކުރާ ވަޒީފާ އަދާކުރާ ޒުވާނުން، އެ ޒުވާނުންނަށް އެ ފުރުސަތު، ރަނގަޅު ފަހި ފުރުސަތު، މަސައްކަތުގެ މާހައުލުގަ ރަނގަޅު ފުރުސަތެއް ނުލިބޭ ވާހަކަޔާ، ރަނގަޅު އެކަށީގެންވާ މުސާރަ ނުލިބޭ ވާހަކަޔަކީ ވަރަށް ގިނައިން ވާހަކަ ދައްކާ ވާހަކަ. ރާއްޖޭގެ ރިސޯޓްތަކުގަ އެންމެ ގިނަ ޒުވާނުން މަސައްކަތް ކުރާނީ. އަޅުގަނޑުގެ ދާއިރާގަސް ވަރަށް ގިނަ ޒުވާނުން ޖައްސާ މައްސަލައެއް އެ ލިބެންވާ ހައްގުތައް ނުލިބޭ ވާހަކަ. އެ އިނާޔަތްތަކާ ހިމާޔަތްތަކެއް އެކަންޏެއް ނޫން. އެ އޯވަރޓައިމާ ނުވަތަ ސަރވިސް ޗާޖާ އެއްޗެއް ނުލިބޭ ވާހަކައަކީ އާންމުކޮށް ދައްކާ ވާހަކަ. އެހެންވީމަ އެ ހައްގުތައް ލިބުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމެއް، އެދޭ ކަމެއް. މި ގާނޫނު އިސްލާހުވެގެން އަންނައިރު މި ހުރިހާ ކަމަކަށް ރިއާޔަތްކޮށްފަ އިސްލާހުތައް އައުމަކީ އަޅުގަނޑު އެދޭ ކަމެއް. ހަމަ އެއާއެކު މިކަހަލަ މުހިއްމު ކޮންމެ ބިލެއްގަ އަޅުގަނޑުމެން ރައްޔިތުންގެ ހައްގުތައް ނުވަތަ އަޅުގަނޑުމެން ވަޒީފާ ބެހޭ ހައްގުތަކުގަ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑު ހިތަށް އަރާ ހައްގުތަކުގެ އެންމެ ބޮޑަށް ވާހަކަ ދައްކާ ބަޔަކީ އެމްޑީޕީ. މި ބިލަށް އެއްވެސް ވަރަކަށް ވާހަކަ ނުދައްކާތީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ހައިރާންވޭ. އަދި އައިއެލްއޯ ފަދަ ޖަމާއަތްތަކާ ގުޅުން އޮންނަ އަޅުގަނޑުގެ އަޚު، އަޅުގަނޑުމެންގެ އަޚު، ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެބަ އިންނެވި ކަންނޭނގެ. މިއިން އެއްވެސް ކަމަކަށް ރިއާޔަތްކޮށްފަ ވާހަކަ ނުދައްކާތީ އަޅުގަނޑު ވަރަށް ހިތާމަކުރަން. މި ހައްގުތައް ހޯދައިދިނުމަކީ އަބަދު އަޅުގަނޑުމެން ވަކާލާތު ކުރަން ޖެހިފަ އޮންނަ މައްސަލައެއް. އެ ހައްގުތައް ހޯދައިދޭން މަސައްކަތް ކުރަން އޮތް ތަނަކީ މީ. އެހެންވީމަ ހައްގުތައް ހޯދައިދޭން މަސައްކަތުގަ ހުރިހާ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެއްބާރުލުން ދޭންޖެހޭ. އަދި ހާއްސަކޮށް ރައްޔިތުން މަޖިލީހުގަ މަސައްކަތް ކުރާ އިއްޒަތްތެރި މެމްބަރު މި ހައްގުތައް ހޯދައިދޭން މަސައްކަތް ކުރަން ޖެހިފައި ވަގުތެއް މީ. އަޅުގަނޑުމެންގެ ރައީސް، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒައާމަތުގަ އެމަނިކުފާނު މި ބިލަށް މި ގެންނަ އިސްލާހުތަކީ ހެޔޮ ރަނގަޅު އިސްލާހުތަކެއް. މި އިސްލާހުތަކުގެ ސަބަބުން އިރާދަކުރެއްވިޔާ ވަރަށް ގިނަ ބައެއްގެ ހައްގުތައް އަދި ހާއްސަކޮށް ވަޒީފާ އަދާކުރާ ހުރިހާ ފަރާތެއްގެ ހައްގުތައް ހިމާޔަތްވެ ރައްކާތެރިވެގެން ދާނެ. ހަމަ އެއާއެކު ރާއްޖޭން ބޭރުގަ، ރާއްޖޭން ބޭރުން މިގަންނަ ލޭބަރުގެ މައްސަލަތަކީ ވެސް ވަރަށް ބޮޑެތި ހައްލު ނުވެފައި މައްސަލައެއް. އެ މައްސަލަތަކަށް ވެސް ދާއިމީ ހައްލެއް ގެނެވޭނެ ގޮތަށް އަދި ކުދިކުދި ކުންފުނިތަކަށް ލުއިތަކެއް ދީގެން އިރާދަކުރެއްވިޔާ ކުދިކުދި ކުންފުނިތައް ވެސް ނަގާ ކޮޅަށް ޖެހުމަށް މި އިސްލާހުގެ ސަބަބުން ލިބިގެންދާނެ ފަހި ފުރުސަތުތަކެއް މި. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މަހިބަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޠާރިޤް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ވަޒީފާ ބެހޭ ގާނޫނަށް ސަރުކާރު ފަރާތުން މި އިސްލާހުތައް ހުށަހަޅުއްވާފަ މިއޮތީ، މި އިސްލާހުތައް ހުށަހެޅުމާ ހިސާބަށް ދިޔަ ގޮތުގެ ވާހަކަ ވެސް އަޅުގަނޑު ހިތުން ދައްކާލަން ޖެހޭ. މިއަދުގެ މި ސަރުކާރަކީ ހާއްސަކޮށް މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ ގާތްގަނޑަކަށް ދޮޅު އަހަރެއްހާ ދުވަހު ވެރިކަން ކުރެއްވި ރައްޔިތުން ގާތުން ރައްޔިތުންގެ އަރިހަށް ގޮސް މައުލޫމާތު ހޯދާގެން ރައްޔިތުންގެ ޝަކުވާތަކަށް ތަސައްލީއެއް ހޯދުމަށްޓަކާ މަސައްކަތް ކުރައްވާ ރައީސް. މިހާތަނަށް އައިއިރު ރާއްޖޭގެ ހުރިހާ ރަށްތަކަށް ފުރަތަމަ އަހަރު ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން އެކި ރަށްރަށުގެ ކައުންސިލްތަކާ އެކު ބައްދަލުވުންތަކެއް ކުރިއަށް ގެންދޭ. އެގޮތުން ދާދި ފަހުން ހާއްސަކޮށް މާލެ ސަރަހައްދުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވި ބައްދަލުކުރުންތަކުގަ ވިޔަފާރިވެރިންނާ ހާއްސަކޮށް ބައްދަލުވުންތަކެއް ހިނގި. އެ ބައްދަލުވުންތަކުގަ ރާއްޖޭގެ ވިޔަފާރިވެރިން ހުށަހެޅި ޝަކުވާތަކުގެ ތެރޭގަ މި ކޯޓާ ފީގެ މައްސަލަތައް އެބައޮތް. އަދިވެސް ވިޔަފާރިވެރިންގެ ޝަކުވާތަކުގެ ތެރޭގަ ހިމެނުނު، ހާއްސަކޮށް މާލޭގެ ބަނދަރުގެ ސަރަހައްދުން އެބޭފުޅުންނަށް ދިމާވާ ދަތިތައް ހައްލުކުރުމަށް ވާހަކަ. އެކަންތައްތައް ވެސް ސަރުކާރުން މިހާރު ވަރަށް ބޮޑު ހައްލުތަކެއް މާލޭގެ ބަނދަރު ސަރަހައްދުގަ ވަނީ ގެނެއްސަ. އާދެ، ރައްޔިތު މަޖިލީހަށް ސަރުކާރު ފަރާތުން ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ވިޔަފާރިވެރިންނާ ބައްދަލުކުރެއްވި ބައްދަލުކުރުންތަކުގަ ވިޔަފާރިވެރިންގެ ޝަކުވާއެއް ގޮތުގަ ހުށަހެޅި މައްސަލަތަކުގެ ތެރެއިން މައްސަލަތަކެއް މީގެ ތެރޭގަ މި ގާނޫނަށް ގެންނަ ބަދަލު ތެރޭގަ ހައްލުވެގެން ދާނެ. އިއްޒަތްތެރި ރައީސް، އޭގެ ތެރެއިން އެންމެ ބޮޑަށް ފާހަގަ ވެގެންދަނީ ކުދި ނުވަތަ މެދު ފަންތީގެ ވިޔަފާރިވެރިންނާ ބޮޑެތި ވިޔަފާރިވެރިންނާ އެއްހަމައެއްގަ ކޯޓާ ލިބުމުގެ އުސޫލުތަކާ ކޯޓާ ފީ ދެއްކުމުގެ އުސޫލުތައް މިހާރު ގާނޫނުގަ އޮތް ގޮތް ބަދަލުކުރުމުގެ އިޚްތިޔާރު މި ގާނޫނަށް ގެންނަ ބަދަލު ތެރޭގަ އެބަ ލިބޭ. މީގެ މި ވާގޮތަކީ، އެންމެ ފަހުން ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ ބަޔާނުގަ ނުވަތަ އޭގެ ކުރިން ވެސް އިއުލާން ކުރައްވާފައި އެބައޮތް 20 ކޯޓާއިން ދަށުގެ ކޯޓާ ހިމެނޭ ވިޔަފާރިތަކަށް ލުއި ދެވޭނެ، ކޯޓާ ފީ ދެއްކުމުގަ ލުއި ދެވޭނެ ގޮތްތައް ހޯދާދެއްވާނެ ކަމަށް. އޭގެ ތެރޭގަ މިހާރު ހުށަހަޅުއްވާފަ މިއޮތް ބިލުގެ ތެރޭގަ އެބައޮތް ކެބިނެޓަށް ލުއި ދިއުމުގެ އިޚްތިޔާރު، ކުދި ވިޔަފާރިތަކަށް ކޯޓާ ފީ ދެއްކުމުގެ ލުއި ދިއުމުގެ އިޚްތިޔާރު މި ބިލު ތެރެއިން ހުށަހެޅެން ގޮސް. މީ މި ދެންނެވި ގޮތަށް ވިޔަފާރިވެރިންނަށް ދިމާވާ ދަތިތައް ހައްލުކުރުމަށްޓަކާ ސަރުކާރުން ކުރާ މަސައްކަތުގެ ތެރެއިން ގާނޫނަށް ގެންނަން ޖެހޭ ބަދަލު ތެރެއިން އެއްބައި މީގެ ތެރެއިން ހިމެނިގެން ދަނީ. އަޅުގަނޑު ގަބޫލުކުރަނީ މި ބަދަލާއެކު ހާއްސަކޮށް ކުދި ވިޔަފާރިވެރިންނަށް ވިޔަފާރި ކުރުމުގަ ފަހި މާހައުލެއް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މި ބަދަލުތަކާއެކު ލިބިގެން ދާނެ. ހާއްސަކޮށް ވިޔަފާރިވެރިން އެ ކުރާ ހަރަދުތައް ފޫބެއްދުމުގަ ކޯޓާ ފީ ކަނޑާލައިގެން ދިއުމަށް ނުވަތަ ކޯޓާ ފީ ދައްކަން ނުޖެހުން ވާނެ ވަރަށް ބޮޑު ފަސޭހަތަކެއް ވެގެން ދާނެ. އޭގެ އިތުރަށް މިހާރު ހާއްސަކޮށް މި ވަޒީފާ ބެހޭ ގާނޫނުގަ ދިމާވާ އަނެއް މައްސަލަ ވެސް މި ދެންނެވި ގޮތަށް ފާހަގަވެގެން ދޭ. އެއީ އެއް އަހަރު ދުވަހަށްވުރެ ކުރު މުއްދަތެއްގަ ވަޒީފާ އަދާކުރަން ކޮންޓްރެކްޓު ދީފަ އިންނަ މީހާޔަށް ނޯޓިސް ދިނުމުގެ މުއްދަތު ދިގުވެގެން ދިޔައިމާ އެ ވަޒީފާ ދޭ ފަރާތަށް ދިމާވާ އުނދަގޫތައް. މިސާލަކަށް، 3 މަހުގެ ނޯޓިސްއެއް ނުވަތަ 1 މަހުގެ ވުރެ ދިގު މުއްދަތުގެ ނޯޓިސްއެއް ދޭއިރު އޭނަގެ މި އިންނަނީ 7 ވަރަކަށް މަސް ވަޒީފާ އަދާކޮށްފަ. އެ މުވައްޒަފު އެ ވިޔަފާރީގެ ތެރެއަށް ގެންގުޅެވެން ނެތް ހާލަތުގަ 2 ހަފްތާގެ ނޯޓިސްއެއް ދިނުމަށްފަހު، އޭނާޔަށް ވަޒީފާގެ އުޖޫރަ ދިނުމަށްފަހު އޭނަ ދޫކޮށްލުމުގެ ފުރުސަތު މިހާރު މި ގެންނަ ބިލާއެކު ލިބުން. މި 1 އަހަރު ދުވަހަށްވުރެ ކުރު މުއްދަތުގެ ކޮންޓްރެކްޓް ހުންނަ ފަރާތްތަކަށް އެ ވަޒީފާ އަދާކުރަމުންދާ ފަރާތް ދޫކޮށްލުމުގެ އިހުތިޔާރު ވިޔަފާރިވެރިޔާ ނުވަތަ ވަޒީފާ ދޭ ފަރާތަށް މިހާރު މި ގެންނަ ބަދަލު ތެރޭގަ ލިބިގެންދާނެ. އިއްޒަތްތެރި ރައީސް، އޭގެ އިތުރަށްވެސް ހާއްސަކޮށް އަންހެން ކަނބަލުން ވަޒީފާ އަދާކުރުމުގަ އެމީހުންނަށް ލުއި ދިނުމަށް މި ގާނޫނުގަ އިތުރު ބަދަލުތަކެއް ލިބިގެން ދާކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. ޖުމްލަކޮށް މި ގާނޫނަށް މި ގެންނަ ބަދަލު ތެރޭގަ މި ދެންނެވި ތިން ދާއިރާއަކުން ނުވަތަ ތިން ދިމާލަކުން ވަޒީފާ ބެހޭ ގާނޫނަށް ބަދަލު އަންނަނީ. މި ބަދަލުތައް މި ގެންނަނީ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް ރައްޔިތުން ގާތަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން އެ ވިޔަފާރިވެރިންނާ ބައްދަލުކޮށްފަ، އެ ވިޔަފާރިވެރިންނަށް ދިމާވާ ދަތިތައް ހައްލުކުރުމަށްޓަކާ ސަރުކާރުން ރައްޔިތު މަޖިލިސް މެދުވެރިކޮށް ގާނޫނަށް ގެންނަން ޖެހޭ ބަދަލުތައް ގެނައުމުގެ މަރުހަލާ. މިކަމަށްޓަކާ އަޅުގަނޑު ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ފަށްފަށުން ޝުކުރު އަދާކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ހަމީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2/2008 ވަޒީފާ ބެހޭ ގާނޫނަށް މިއަދު ހުށަހެޅިގެން ބަހުސްކުރެވޭ އިސްލާހާ ގުޅިގެން އަޅުގަނޑު ވެސް ދެތިން ކަމެއް ފާހަގަކޮށްލަން ބޭނުން. މި ގާނޫނުގަ ނޫނީ މި އިސްލާހުގަ އެންމެ ބޮޑަށް ފާހަގަ ކުރެވިފަ މިއޮތީ މައިގަނޑު ތިން ކަމެއް. އެއީ ވަޒީފާއާ ބެހޭ އެއްބަސްވުން އިސްލާހު ކުރުން ނޫނީ ހަރުދަނާ ކުރުން. މީގެ ތެރޭގަ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ބައެއް މެމްބަރު ވެސް ފާހަގަކުރެއްވި ގޮތަށް، އެއް އަހަރަށްވުރެ ކުރު މުއްދަތުގަ ވަޒީފާ އަދާކުރާ ފަރާތަކަށް ކުރިން އޮންނަ 3 މަހުގެ ނޯޓިސްގެ ބަދަލުގަ 2 ހަފްތާގެ ނޯޓިސްއަކަށް ބަދަލުވެގެން ދިއުމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ވިޔަފާރިވެރިންނަށް، ހާއްސަކޮށް ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިވެރިންނަށް މިކަމުގެ ވަރަށް ބޮޑު ފަސޭހަކަމެއް ލިބިގެންދާނެ ކަމެއް. އެހެންވީމަ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި ގާނޫނަށް މި ގެނެވޭ ބަދަލަކީ ވަރަށް މުހިއްމު، ވަރަށް ރޭވުންތެރި، ވަރަށް ހިކްމަތްތެރި ބަދަލުތަކެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އަދި ހަމައެއާއެކު މި ގާނޫނަށް މި ގެނެވޭ އިސްލާހު ތެރޭގަ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ހާއްސަކޮށް ވަކި އަދަދަކަށްވުރެ ދަށްކޮށް ކޯޓާ ނަންގަވާ ފަރާތްތަކަށް ކޯޓާ ފީއެއް މިހާރު މި ނަގަމުން އަންނަ ކޯޓާ ފީ ކަނޑާލުމަކީ ވެސް ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ކުދި ވިޔަފާރިތައް، މެދުފަންތީގެ ވިޔަފާރިތައް ކުރިއަރައިގެން ދިޔުމަށް، ބޮޑެތި ވިޔަފާރިތަކަށް ވުމަށް ކުރަމުން އަންނަ މަސައްކަތަށް ދެވޭ ވަރަށް ބޮޑު ހިތްވަރެއްކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަން. ދެން މީގެ މި ގާނޫނަށް ގެނެވޭ އަނެއް އިސްލާހުގަ އެންމެ ބޮޑަށް ފާހަގަ މި ކުރެވެނީ، ވިހެއުމާ ގުޅިގެން ދެވޭ އަންހެން ބޭފުޅުންނަށް ދެވޭ ޗުއްޓީ މުއްދަތު ހަމަވުމަށް ފަހު، ދަރިފުޅަށް 2 އަހަރު ވަންދެން ކޮންމެ ދުވަހަކު 30 މިނެޓުގެ ހުސް ވަގުތުކޮޅުގެ ގޮތުގަ ދެ ފުރުސަތެއް އެ ކަނބަލުންނަށް ދެވިގެންދަނީ. ހަގީގަތުގަ މި އާއިލާއެއް ބިނާކުރުމަށް އަޅުގަނޑުމެންގެ މުޖްތަމައު ރަނގަޅު މުޖްތަމައެއް ގޮތުގަ ބިނާކުރުމަށް ކޮންމެހެން މިއަދު ކުރަން ޖެހިފައިވާ ކަމެއް. އަދި މިއަށްވުރެ ވެސް އިތުރު ފުރުސަތުތައް ހަގީގަތުގަ މިއަދު އަޅުގަނޑުމެންގެ ވަޒީފާގަ އުޅުއްވާ އަންހެން ކަނބަލުންނަށް ވަރަށް ބޮޑަށް އެބަ ފުރުސަތު ފުޅާކުރަން ޖެހޭ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ 2 އަހަރުން ދަށުގެ ތުއްތު ކުދިން ގެންގުޅުއްވާ ކަނބަލުންނަށް ހަމައެކަނި 30 މިނިޓުގެ ދެ ފުރުސަތަކުންނެއް އަޅުގަނޑުމެންނަކަށް މިއަދަކު ނުފުދޭ. އޭގެ އިތުރަށް އަޅުގަނޑުމެން އިތުރު ފުރުސަތުތައް އެބަ ޖެހޭ ހޯދާދޭން. ގޭގަ ތިބެގެން އެފަދަ ފަރާތްތަކަށް ގިނަ ވަގުތު މަސައްކަތް ކުރެވޭނެ މާހައުލެއް، އެފަދަ ގޮތެއް، އެފަދަ ޓެކްނޮލޮޖީއެއް އަޅުގަނޑުމެން ތައާރަފްކޮށް، އެ ބޭފުޅުންނަށް އެ ފުރުސަތު ހޯދާދޭން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ދެން ހަމަ މިއާއެކު އަޅުގަނޑު މި އިސްލާހަށް ވާހަކަ ދައްކާލާއިރު ފާހަގަކޮށްލަން ބޭނުންވޭ، ސަރުކާރުގެ މުއައްސަސާތަކުންނާ، ސަރުކާރުގެ ކުންފުނިތަކުންނާ، އެކި އެކި ފަރާތްތަކުން ވަޒީފާ ދިނުމަށްފަހު، ވަޒީފާ އަދާކުރާ ފަރާތުގެ އެއްވެސް ކުށެއް ނެތި، މަގުބޫލު އުޒުރެއް ނެތި، ވަޒީފާއިން ވަކިކުރާތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. މިދެންނެވި ގޮތަށް ވަކިކުރާ ވަކިކުރުމުގަ ވަޒީފާ އަދާކުރާ ފަރާތުން ލޭބަ ޓްރިބިއުނަލްއަށް ދިޔާމަ، ނޫނީ ކޯޓްތަކަށް ވަޑައިގެންނެވީމަ، އެބޭފުޅުންނަށް ބަދަލު ނަގާދޭ ތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިއަދާ ހަމަޔަށް މި ބަދަލު ދައުލަތުގެ ކުންފުންޏަކުން ނޫނީ، ދައުލަތުގެ ވުޒާރާއަކުން ނޫނީ، ދައުލަތުގެ މުއައްސަސާއަކުން ވެއްޖެ، މި ބަދަލު ނަގާދީގެން މީގެ ޒިންމާ ނަގަން މި ޖެހެނީ ދިވެހި ދައުލަތުން. އެހެންނަމަވެސް، އަޅުގަނޑު ގައިމުވެސް މިއަދު ގަބޫލުކުރާ ގޮތުގަ، މިފަދަ ބޭއިންސާފުން މުވައްޒަފަކާ ދޭތެރޭގަ އަމަލުކުރާ ކޮށްފިކަމަށް ވެއްޖެޔާ، އެ ބަދަލެއްގެ ޒިންމާ ނަގަން ޖެހޭނީ އެ މުވައްޒަފަކު. މި ދެންނެވީ އެ މުވައްޒަފެއްގެ ކާ ދޭތެރޭގަ އެ އަމަލު ކުރި އޮފީހެއްގެ ވެރިޔަކު. އެނޫން ގޮތަކުން ވެއްޖެކަމަށް ވަންޏާ އަޅުގަނޑުމެން އަބަދު ސަރުކާރުން މި ޒިންމާ ނަގާ ގޮތަށް ބާވައިގެން އަޅުގަނޑުމެންނަކަށް ކުރިޔަކަށް ނުދެވޭނެ. ދެން ހަމަ މިއާއެކު ވަޒީފާއާ ބެހޭ މިފަދަ އިސްލާހަކަށް ވާހަކަ ދައްކާއިރު، މި ސަރުކާރު އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވުނީ ވޭތުވެދިޔަ ސަރުކާރުތަކުން އެގޮތް މިގޮތަށް އުސޫލާ ހިލާފަށް ނަމަވެސް، ދީފަ ހުރި އެއްވެސް ވަޒީފާއެއް އެއްވެސް ބޭފުޅަކު އަތުން ވަކި ނުކޮށް، އެ ހުރިހާ ބޭފުޅުންނާ އެއްކޮށް ކުރިއަށް ދާން މަސައްކަތް ކުރަމުންދާ ސަރުކާރެއް ގޮތުގަ. މި ފަހުގެ ތާރީހެއްގަ މިގޮތަށް ކުރީ ސަރުކާރުތަކުން އައްޔަންކޮށްފަ ތިބި، ނޫނީ ކުރީ ސަރުކާރުތަކުން އުސޫލާ ހިލާފަށް ވަޒީފާ ދީފަ ތިއްބެވި އެއްވެސް ބޭފުޅަކު ވަޒީފާއިން ވަކި ނުކޮށް ކުރިއަށް ގެންދާ ފުރަތަމަ ސަރުކާރު ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. މިކަމަށްޓަކައި މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހުޅުމާލޭ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޤާނޫނު ނަންބަރު 2/2008، ވަޒީފާ ބެހޭ ޤާނޫނަށް މަޑަވެލި ދާއިރާގެ މެމްބަރު މުޙައްމަދު ޝަމީސް ހުށަހަޅާފައިވާ އިސްލާހުތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރު، ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް މީގެ މަގްސަދު، ހަގީގީ މަގްސަދު އޮޅޭ ކަހަލަ އިސްލާހުތައް ވެސް އެބަހުރި. އޭގެ ތެރޭގަ 22 ވަނަ މާއްދާގަ ހ، 22 ވަނަ މާއްދާގަ ހ އަކީ ނޯޓިސް ޕީރިއަޑެއް. އެއީ ވަޒީފާގަ 6 މަހާ 1 އަހަރާ ދޭތެރޭގަ 14 ދުވަހުގެ ނޯޓިސްއެއް ދީފަ ވަޒީފާއިން ވަކިކުރެވޭނެ ކަމަށް ބުނާ މާއްދާއެއް. ބަދަލު މިކުރަނީ މިއަދު ފުރަތަމަ ދުވަހާ 12 ވަނަ މަހާ ދޭތެރޭގަ އެ ނޯޓިސް ދެވޭ ގޮތަށް. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މިއަދު މި އިންތިހާބާ ދިމާކޮށް ހުޅުމާލޭގަ އެޗްޑީސީން ވަޒީފާތަކަށް މީހުން އެބަ ނަގާ، ބޭނުން އިރަކު އެޗްޑީސީން އެ ވަޒީފާއިން ވަކިކުރެވޭ ގޮތަށް ޝަރުތުކޮށް. އެހެންވީމަ އެފަދަ ޝަރުތުކުރުވާ ޝަރުތުތަކަށް ބާރުދިނުމުގެ ގޮތުން 22 މާއްދާގަ ހ ބަދަލުކޮށްފައިވާ ބަދަލު ކުރި ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެއީ އެހެންޏާ ކުރިން އަޅުގަނޑުމެން ހަމައެކަނި މުވައްޒަފުންނަށް މި ނޯޓިސް ދެވެނީ 6 މަސް ވީމަ، 6 މަހުގެ ކުރިޔަކުންނެއް މި 14 ދުވަހުގެ ނޯޓިސް ދެވޭ ގޮތަކަށް ނޫން ކުރިން އޮންނަނީކީ. އެހެންވީމަ މި 22 މާއްދާ ހ މީ ހީލަތްތެރި ރޭވުމަކަސް ވެދާނެ. އާދެ، ދެން 45 ވަނަ މާއްދާއަށް މިގެނެވިފައިވާ ބަދަލު އަޅުގަނޑު ގަބޫލުކުރަން ކޮމިޓީ މަރުހަލާގަ މިއަށް ރަނގަޅު ބަދަލުތަކެއް އަންނަން ޖެހޭ ކަމަށް. އެއީ ދަރިފުޅު ބަލަން 30 މިނިޓް މި ދީފަ އޮންނަ ދިނުން. 30 މިނިޓްގެ ތެރޭގަ ގެޔަށް ގޮސް އާދެވިދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން، ހާއްސަކޮށް މާލޭގެ ވަޒީފާ އަދާކުރާ މީހުން ހުޅުމާލެއަށް ގޮއްސަކާއެއް އަނބުރައެއް ނާދެވޭނެ. އެހެންވީމަ 30 މިނިޓަކީ ޕްރެކްޓިކަލީ އެކަން ކުރެވޭނެ ވަގުތެއް ނޫން. އެއަށްވުރެ ރަނގަޅަށް އެ ވަގުތު ދޭންޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އާދެ، މިއަދު ސަރުކާރުން މި އިންތިހާބުތަކާ ދިމާކޮށް، މުވައްޒަފުންނަށް ބިރުދައްކާ މައްސަލައަކީ، އަޅުގަނޑުމެން މި ރާއްޖެ ރަށްތަކަށް ދަތުރުކުރާއިރު އަޅުގަނޑުމެންނަށް އެންމެ ގިނައިން އަޑުއިވޭ އެއް މައްސަލަ. ވަޒީފާތަކުގަ ތިބޭ ކުދިން އެއް ސައިޓުން އަނެއް ސައިޓަށް، އެއްރަށުން އަނެއް ރަށަށް ބަދަލުކުރުމާ، އަދި ކެމްޕޭން އޮފީހުން ގުޅާފަ ޕްރޮމޯޝަން ލިބެނީ ތިމަންމެންނާ އެކީގަ ޑޯ ޓު ޑޯ ޖައްސަން އައުމުން ކަމަށް. މިފަދައިން، މިފަދަ ހަޑި މުޑުދާރު އަމަލުތައް އަދި ހާއްސަކޮށް އަޅުގަނޑު ބުނެލާނަން ހުޅުމާލޭގަ އެޗްޑީސީގެ އެޗްއާރް ޑިޕާޓްމަންޓް މިހާރު އިނީ ބީޗް ފްރަންޓް ކޮންމެސް ޖަގަހައެއްގެ ތެރޭގަ. އެހެންވީމަ އެފަދައިން މިއަދު ސަރުކާރުން އަމަލުތައް ބަހައްޓަމުން ގެންދަނީ. މީކީ ރައްޔިތުން ހައްގުތައް އަޅުގަނޑުމެން ހިމާޔަތް ކުރަންވާ ގޮތެއް ނޫން. އަދި އިއްޒަތްތެރި ރައީސް، މި ގާނޫނުގަ ދެން މިއަންނަނީ ދިވެހި ކުދި ވިޔަފާރިތަކަށް އެހީތެރިވުމަށް ކަމަށް ބުނެ ލާފައި މާއްދާއެއް. މި ސަރުކާރަކީ ދިވެހިރާއްޖޭގެ ތާރީހުގަސް އެންމެ ގިނަ ކުދި ވިޔަފާރިތައް ފުނޑާލި ސަރުކާރު. މިކަމަށް ދެބަސްވާނެ އެއްވެސް ރައްޔިތަކު ނުހުންނާނެ. މީ ރޭވިގެން މި ސަރުކާރުން ކުރާ ކަމެއް. އެއީ މަސްވެރިކަން ކުރާ މީހެއްވިޔަސް، ގާއަޅާ މީހެއްވިޔަސް، އައިނު ހަދާ މީހެއްވިޔަސް، ޓެކްސީ ދުއްވާ މީހެއް ކަމަށްވިޔަސް، އަދި މިއަދު ސަޕްލައި އޮޑިއެއް ދުއްވާ މީހެއް ކަމަސް އެ ވިޔަފާރިތައް ފުނޑާލުމަށް ސަރުކާރުން ރޭވުމެއްގެ ތެރެއިން ސަރުކާރު އެ ވިޔަފާރިތަކަށް ވަދެ އެކަންތައް ކުރަމުން އެދަނީ. އިއްޒަތްތެރި ރައީސް، މިއަދު މިއޮންހާ ދުވަހު ހުޅުމާލޭ ކަބަޑުތައް ޖަހަމުން ދިޔައީ ދިވެހި ކޮންމެސް މީހަކު މެދުވެރިކޮށް. މިހާރު ކަބަޑު ޖަހަނީ ޗައިނާއިން. ޗައިނާ ކުންފުނިތަކުން. ރަށްރަށުގެ ޖިމާ މިފަދަ ކުދި މަޝްރޫއުތައް މީ ކުރިން ކުދި ވިޔަފާރިތަކުން ކުރަމުން އައި ކަންތައް ރަށްފުށުގަ. މިއަދު ސަރުކާރުގެ އެސްއޯއީތައް މެދުވެރިކޮށް، އަޅުގަނޑުމެން ޗައިނީސް ކުންފުނިތަކަށް ނޫނީ ބޭރުގެ ފަރާތްތަކަށް ދީގެން މިކަންތައް ވެސް ކުރަމުން ދަނީ. އާދެ، ޕްރޯ މޯލްޑިވްސް ނަމުގަ އައިސް ދިވެހި ކުދި ވިޔަފާރިތަކަށް މި ސަރުކާރުން މިދޭ އަނިޔާ ހުއްޓާލަން ޖެހޭ. ހާއްސަކޮށް ބިލްތަކަށް ފައިސާ ނުދީ، މި ކޯޓާ ފީ ނުދެއްކިގެން މިއުޅެނީ ބިލްތަކަށް ފައިސާ ނުދޭތީ. މީރާގެ ޓެކްސް ފައިސާ ނުދެއްކިގެން އުޅެނީ ބިލްތަކަށް ފައިސާ ނުދޭތީ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ ބިލްތަކަށް ފައިސާ ނުދީ މިއަދާ ހަމަޔަށް އެބަހުރި 15 ބިލިއަނެއްހާ ރުފިޔާ ކުންފުނިތަކަށް ނުދީ. މި ފައިސާ މި ސަރުކާރުން ދޭނެ އެއްވެސް ކަހަލަ މަގެއް އަދި މިހާތަނަށް ހޯދިފައެއް ނުވޭ. ހަމަ އިތުރު ވައުދުތައް ވަމުން ދަނީ. ރޭގަ އެވީ ގަލޮޅުގަ ބައެއް މާލެ ހިޔާގެ ގެތަކަށް 1 ލައްކަ ރުފިޔާ ދޭން ވައުދެއް އެވީ. ކޮބާތަ ހުޅުމާލޭގަ ފޭސް 1ގަ ހުރި ފްލެޓްތައް؟ އެ ފްލެޓްތައް ވެސް ކަބަޑު ޖެހި، އެ ފްލެޓްތަކުގަ ވެސް މަރާމާތް އެބަ ބޭނުންވޭ، ބޮލަށް ވެއްޓޭ އެ ފްލެޓްތައް. އެ ފްލެޓްތަކުގެ ވެރިން ހައްގެއް ނެތީތޯއޭ އިއްޒަތްތެރި ރައީސް؟ އެހެމަ، މި އިންތިހާބު އަންނައިރު އަޅުގަނޑު އުއްމީދު ކުރަން ރައީސުލްޖުމްހޫރިއްޔާ ހުޅުމާލެއަށް ވަޑައިގެން، ހުޅުމާލޭ ފްލެޓްތަކުގަ ދިރިއުޅުއްވާ ރައްޔިތުންނަށް ވެސް އެބޭފުޅުންނަށް ހައްގުވާ 2 ލައްކަ ރުފިޔާ ދެއްވުމަށް މި އަޅުގަނޑުގެ އާދޭހެއް. މިކަން ރައީސުލްޖުމްހޫރިއްޔާ ކޮށްދެއްވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވަޒީފާ ބެހޭ ގާނޫނަށް ހުށައަޅާފަ މިވާ އިސްލާހު. މި އިސްލާހު ހުށައެޅުމުގެ ކުރިއަށް އަޅުގަނޑު ވާނެ ވަޒީފާ ބެހޭ ގާނޫނަށް އިސްލާހެއް ހުށައަޅާފަ. އެ އިސްލާހުގެ ފުރަތަމަ ކިޔުން އިއްވާފަ އެހެންނަމަވެސް، އެ އިސްލާހުގެ އިބްތިދާއީ ބަހުސް އަދި އެޖެންޑާ ނުކުރެވި އޮތް އޮތުމަކީ ކަންބޮޑުވުމެއް އޮތް ކަމެއް ކަމުގަ ދަންނަވަން. މި އެއީ ރިސޯޓްތަކުގަ ސަރވިސް ޗާޖެއް ގޮތުގަ ޑޮލަރުން ދެމުން އައި ފައިސާ ދިވެހި ރުފިޔާ ގިނަ ރިސޯޓްތަކެއްގަ ބަދަލުކުރަމުން ދާތީވެ، އެ އަލުން ޑޮލަރުން ދިނުމަށް މަޖުބޫރު ކުރުމަށް ގާނޫނަށް އިސްލާހެއް ވާނެ އަޅުގަނޑު ހުށައަޅާފަ. އެހެންނަމަވެސް އަދި އެ އިސްލާހު އަޅުގަނޑު އުއްމީދު ކުރަނީ އަވަހަށް އަންނާނެ ކަމަށް. މިހާރު ވަޒީފާ ބެހޭ ގާނޫނަށް ހުށައެޅިފަ މިވާ އިސްލާހުތަކަށް ބަލާލާއިރުގަ، މީގެ ކުރީގަ ބައެއް އިއްޒަތްތެރި މެމްބަރުން ވާހަކަ ދައްކަވަމުން، ވަޒީފާއިން މުވައްޒަފަކު ވަކިކުރާއިރުގަ 3 މަސް ދުވަހުގެ ނޯޓިސް ދޭން ޖެހޭ ކަމަށް ވަޒީފާ ބެހޭ ގާނޫނުގަ ބަޔާންކޮށްފައިވާ ވާހަކައެއްގެ ވާހަކަ ވިދާޅުވި. އެހެންނަމަވެސް، ވަޒީފާ ބެހޭ ގާނޫނުގަ އާންމު ގޮތެއްގަ މުވައްޒަފު ވަޒީފާއިން ވަކިކުރަންޖެހޭ ހާލަތްތަކުގަ 3 މަސް ދުވަހުގެ ނޯޓިސްއެއް ދޭން ޖެހޭ ގޮތަކަށް މިހާރުގަ ވަޒީފާ ބެހޭ ގާނޫނުގަ ބަޔާންކޮށްފައެއް ނުވާނެ. އަދި ހަމައެހެންމެ މިހާރު މި ވަޒީފާ ބެހޭ ގާނޫނަށް މިއަށް ގެނެވޭ އެއް އިސްލާހަކީ، ދިވެހިރާއްޖޭގެ ކޯޓްތަކުން މައްސަލަތައް ނިންމުމުގަ ޕްރެސިޑެންޓްތަކެއް ކަނޑައެޅިފައިވާ ކަންތައްތަކެއް ކަމުން، މިހާރު ވަޒީފާއާ ގުޅުންހުރި މައްސަލަތަކުގަ ޓްރައިބިއުނަލްތަކުން އަދި ކޯޓްތަކުން ނިންމާއިރުގަ، މިހާރު ނިންމަމުންދާ ގޮތްތަކަކަށް ގާނޫނު ބަދަލުކޮށްލުމަކީ އެއީ ރަނގަޅު ބަދަލެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އަދި މުވައްޒަފަކު ވަޒީފާއިން ވަކިކުރުމުގަ ހަމައެކަނި ނޯޓިސް ދިނުމުގެ ބާރު ވަޒީފާއިން ވަކިކުރާ ފަރާތަށް ނޯޓިސް ދިނުމަށް ގާނޫނުގަ މިހާރު އޮތް އޮތުން، ވަޒީފާ އަދާކުރާ ފަރާތަށް ވެސް ހަމަ އެ ނޯޓިސް ދީފަ ވަޒީފާއިން ވަކިކުރުމުގެ ފުރުސަތު ގާނޫނުގަ ލިބިގެން ދިޔުމަކީ ވެސް އެއީ ރަނގަޅު ބަދަލެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އަދި ހަމަ އެހެންމެ ވަޒީފާގަ، މި ގާނޫނުގެ 37 ވަނަ މާއްދާގަ މިހާރު ހުށަހެޅިފައިވާ އިސްލާހަށް ބަލާއިރުގަ، ވަޒީފާ އަދާކުރާ ފަރާތާ މުވައްޒަފު މީހާޔާ ދެމެދު ވެވޭ އެއްބަސްވުމެއްގެ ދަށުން ކަންކަން ބަދަލު ކުރެވޭ ގޮތަށް ގާނޫނުގަ ބަޔާންކޮށްފަ އޮތް އޮތުމަށް އަޅުގަނޑުމެން ވިސްނާލާއިރުގަ، މުވައްޒަފަކު ވަޒީފާއަށް ނަގާއިރު، އެ މުވައްޒަފަކީ ފަރުދީ ހަމަ އެންމެ އިންސާނެއް. އޭނާ ވަޒީފާއަށް މި ދަނީ ވަޒީފާއެއް ނުލިބި ވަރަށް ގިނަ ދުވަހު އެކި ގޮތްގޮތަށް މަސައްކަތް ކުރެވިފަ ނުވަތަ ކޮންމެސް ބާރުގަދަ ނުފޫޒުގަދަ މީހެއްގެ އެހީތެރިކަމާއެކު ނުވަތަ އާންމު ގޮތެއްގަ ދިވެއްސަކަށް ވަޒީފާއެއް ލިބުމަކީ އުނދަގޫ ކަމެއް. މިހާރު ނަމަ ޕީއެންސީގެ މަޖިލިސް މެމްބަރުން ކައިރީގަ ބުނެގެން ނޫން ގޮތަކަށް ސިޔާސީ ނުވަތަ ސަރުކާރުގެ ކުންފުންޏަކުން ވަޒީފާއެއް ނުއެއް ލިބޭ. އަދި މިހާރު ވަޒީފާތަކަށް އިއުލާން ކުރުން ވެސް ހަމަޖެހިފައެއް ނޯވޭ. އިއުލާން ކުރުމެއް ނެތި އެހެން ނަގާއިރުގަ އެ މުވައްޒަފަކަށް ނޯވޭ އެއްވެސް ކަހަލަ ބާރެއް އޭނަގެ ވަޒީފާގެ ޓާމްސް އެންޑް ކޮންޑިޝަންއާ ބެހޭގޮތުން ނެގޯޝިއޭޓް ކުރާކަށެއް. އޭނާޔަށް ދިއްކޮށްލެވެނީ ވަޒީފާގެ އެއްބަސްވުމެއް، އެ އެއްބަސްވުމުގަ އޭނާ ސޮއެކުރަންޏާ ކުރާންވީ، ނުކުރަންޏާ ނުކުރާންވީ. އޭނާޔަށް އޭގަ ނެގޯޝިއޭޓް ކުރުމުގެ ހައްގެއް ނޯވޭ. އެ ހައްގު ނޯންނަ ކަމުގަ ވާ ނަމަ، އެ ހައްގު ނުދީ އެ ވާހަކަ ގާނޫނުގަ ލިޔެފަ އަދި މިހެން އޮތަކަސް، އެ ހައްގު މުވައްޒަފުންނަކަށެއް ނުވަތަ ވަޒީފާ ހޯދާ ފަރާތަކަށެއް ބޭނުމެއް ނުކުރެވޭ އިއްޒަތްތެރި ރައީސް. އެހެންވީމާ، އާންމު ގޮތެއްގަ ވަޒީފާ އަދާކުރާ ފަރާތަކުން މަސައްކަތްތެރިންގެ ޖަމުއިއްޔާތައް ނުވަތަ ޔޫނިއަންތައް ހަދާގެން ހައްގުތައް ކަށަވަރު ކުރުމަށްޓަކާ، ކަލެކްޓިވް ބާގެނިން އެގްރިމެންޓްތަކެއްގެ ތެރެއިން ވަޒީފާގެ އެއްބަސްވުން އެކުލަވާލުމަށް ދިވެހިރާއްޖޭގަ ވެސް އަދި ގާނޫނު އަސާސީގަ ވެސް އަދި ދިވެހިރާއްޖެ ބައިވެރިވެފައިވާ ބައިނަލްއަގްވާމީ މުއާހަދާތަކުގަ ވެސް ބަޔާންކޮށްފަ މިވަނީ. އަޅުގަނޑު މި ގާނޫނަށް ހުށަހެޅިފަ އިސްލާހު ތެރޭގަ މި ސަރުކާރު ރަސްމީ ބަންދު ދުވަސްތަކުގެ ގޮތުގަ ރަސްމީ ބަންދު ދުވަހެއްގަ ވަޒީފާ އަދާކުރާ މުވައްޒަފަކު މިހާރު މަސައްކަތް ކޮށްފި ކަމުގަ ވާނަމަ، އޭނާޔަށް އެ ބަންދު ދުވަސް ސެކްރިފައިސް ކުރި ކަމަށްޓަކާ އިތުރު އެލަވެންސެއް ލިބޭ. އަދި އޭގެ އިތުރުން އޭނާޔަށް އެދުވަހު މަސައްކަތް ކޮށްފި ކަމުގަ ވާނަމަ، އާންމު ދުވަހެއްގަ މަސައްކަތް ކުރީމަ ލިބޭ އޯވަޓައިމަށްވުރެ ބޮޑު އޯވަޓައިމެއް ލިބޭ. އެހެންނަމަވެސް، އެ މާއްދާ މިހާރު އިން ގޮތުން އެ އޯވަޓައިމް އޭނާޔަށް ލިބޭ ގޮތް ވަނީ މި ގާނޫނުގަ މިހާރު މި ހުށަހެޅިފައިވާ އިސްލާހުން ހަނިކުރެވިފަ. އެހެންމަ އޯވަޓައިމް ރަސްމީ ބަންދު ދުވަހެއްގަ މަސައްކަތް ކުރީމަ، މަސައްކަތް ކުރާ މުވައްޒަފަކަށް ދެން ލިބިގެން ދާނެ ކަމާ ދޭތެރޭ އަޅުގަނޑަށް އެބަ ސުވާލު އުފެދޭ، މިހާރު މި ގާނޫނުގަ މިއޮތް އިސްލާހު ފާސްވެގެން ހިނގައްޖެ ކަމުގަ ވާނަމަ. އަދި ހަމަ އެހެންމެ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ކޯޓާ ދިނުމުގަ ލުއިތަކެއް ގެންގުޅެން ނިންމާފަ ވާނަމަ، އަދި އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ފުރިހަމަ ކުރުމަށް. އާދެ، މިދެންނެވި ގޮތަށް ކޯޓާ ދޭއިރުގަ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ހާއްސަކޮށް، މި ގެސްޓް ހައުސްތައް ފަދަ ތަންތަނަށް އަދި މި ކަންނެލި ދޯނިތަކުގަ މަސައްކަތް ކުރާ ފަރާތްތަކަށް ކޯޓާ ދިނުން ތަންކޮޅެއް ލުއިފަސޭހައިން އެކަން ކުރެވޭނެ އިންތިޒާމްތަކެއް ހަމަޖެހިގެން ދިޔުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ އެފަރާތްތަކުން ބޭނުންވޭ އެ ދޯނިތަކުގަ ނުވަތަ ކުދި ވިޔަފާރިތަކުގަ ގެންގުޅޭ ފަރާތްތައް ރެގިއުލަރައިޒްކޮށް ނުވަތަ ގާނޫނާ ގަވާއިދާ އެއްގޮތަށް މުވައްޒަފުން ގެންގުޅޭ. އެހެންނަމަވެސް، އެ އޮންނަ ނިޒާމް އުނދަގޫވުން، ސައިޓް ރަޖިސްޓްރީ ކުރުމުގަ ހުރި އުނދަގޫތައް ބޮޑުކަމުން އެފަރާތްތަކަށް އެތައް ދުވަހެއް ވަންދެން އެބަ ކޯޓާ ނުލިބި ނުވަތަ ބިދޭސީން އެތެރެކުރުމުގެ ހުއްދަ ނުލިބި މަސައްކަތް ކުރަން އެބަ ޖެހޭ. އޭރުން ހަގީގަތުގަ މިހާރު ގާނޫނުން މިދެވޭ ލުއީގެ ބޭނުން ކުރަން ފުރުސަތު ފަހިވެގެން ދާނީ މިދެންނެވި ލުއިތައް ވެސް ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ދީގެން ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެމަ ކޮމިޓީ މަރުހަލާގަ އެޔަށްވެސް ރަނގަޅު ބަދަލެއް މި އިސްލާހަށް ހުށަހަޅާގެން ފާސްކުރުމަކީ މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އަދި ހަމަ އެހެންމެ މި ރަސްމީ ބަންދު ދުވަސްތަކުގެ ތެރޭގަ މީގެ ކުރީގަ ވަޒީފާ ބެހޭ ގާނޫނުގަ ހިމެނިފައެއް ނުވޭ. ބައިނަލްއަގްވާމީ މަސައްކަތްތެރިންގެ ދުވަސް ނުވަތަ މޭޑޭއަކީ ގާނޫނުން ރަސްމީ ބަންދު ދުވަހެއްގެ ގޮތުގަ ވަޒީފާ ބެހޭ ގާނޫނުގަ ހިމެނިފަ ނުވާ ދުވަހެއް. އެހެންނަމަވެސް މިހާރު މޭޑޭ ރަސްމީ ބަންދު ދުވަހެއްގެ ގޮތުގަ ހިމަނާފަ ވުމަކީ އެއީ ރަނގަޅު ބަދަލެއް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. އަދި ހަމަ އެހެންމެ އަޅުގަނޑު ހުށަހަޅަން މިސާލަކަށް ދިވެހިރާއްޖޭގަ ފާހަގަކުރާ ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ދުވަސް ނުވަތަ ޓޫރިޒަމް ޑޭ ގޮތުގަ މި ފާހަގަކުރާ ދުވަހު ސަރުކާރު ބަންދުވޭ. އެހެންނަމަވެސް ޓޫރިޒަމް ދާއިރާގެ މަސައްކަތް ކުރާ ހުރިހާ މުވައްޒަފުން މިތިބެނީ މަސައްކަތުގަ. ގޮތް ނިންމާނީ ތިކޮޅުން. އެހެންނަމަވެސް މިއަށް ރަނގަޅު ބަދަލުތަކެއް ގެނެސް މިދެންނެވި ކަންކަމަށް ރިއާޔަތްކޮށް މި އިސްލާހު ކޮމިޓީ މަރުހަލާގަ މިދެންނެވި ބަދަލުތަކާ އެކީގަ ރަނގަޅު ކުރެވުމަކީ އިތުރަށް މި ބިލު ފުރިހަމަވެގެން ދާނެ ކަމެއް ކަމުގަ ދެކޭތީވެ އެވާހަކަ ދަންނަވާލީ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްސައްތާރު މުޙައްމަދު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވަޒީފާ ބެހޭ ގާނޫނަށް ސަރުކާރުގެ ފަރާތުން މި ހުށަހަޅުއްވާފައިވާ އިސްލާހަށް އަޅުން ތާއީދު ކުރަން މައިގަނޑު ގޮތެއްގަ. އެހެންވެސް އިއްޒަތްތެރި މެމްބަރުން ފާހަގަކުރެއްވި ފަދައިން މައިގަނޑު ތިން ބަދަލެއް މި ގާނޫނަށް ސަރުކާރުން އެބަ ގެންނަވާ. މީގެ މަޤްޞަދުތަކުގެ ތެރޭގަ މި ވަޒީފާއިން ވަކިވާ ފަރާތްތަކާ މެދުގަ މިދެވޭ ނޯޓިސް މުއްދަތު އިތުރަށް ހަރުދަނާ ކުރުމާ، އަދި ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިވެރިންނަށް ކޯޓާ ފީ ދެއްކުމުގަ އިސްތިސްނާ ގެނައުމާ، އަދި ދިވެހިރާއްޖޭގެ ވަޒީފާގެ މާހައުލުގެ ވަޒީފާ އަދާކުރައްވަމުން ގެންދަވާ ކަނބަލުންނަށް މިދޭ ބްރޭކުގެ މުއްދަތު ނުވަތަ ގަޑި އިތުރުކޮށްފައިވުން ހިމެނޭ. އަޅުން ދަންނަވާނީ މީ ވަރަށް ހަރުދަނާ ގޮތެއްގަ ވިސްނުންތެރިކަމާ އެކުގަ އަދި ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ ރައްޔިތުންގެ ފަރާތުން މި ލިބުނު ޝަކުވާތަކާ ނުވަތަ ރައްޔިތުން ފަރާތުން ލިބުނު މައުލޫމާތުގެ އަލީގަ ގެނެވޭ ބަދަލެއް ގޮތުގަ. އެގޮތުން މިތާނގަ އިއްޒަތްތެރި ބައެއް މެމްބަރުން ފާހަގަކުރައްވާ މީގަ ކިތަންމެ ރަނގަޅު ބަދަލެއް ގެނަޔަސް، އެބޭފުޅުން ހިތްނުރުހޭ ކަމަށް ވަންޏާ މީގެ ފަހަތުގަ ކޮންމެސް ކަހަލަ ހީލަތްތެރި ރޭވުމެއް އޮތްކަމަށް ވިދާޅުވާ ވަރަށް ގިނަ ބޭފުޅުން ހިމެނޭ. އަޅުން ދަންނަވާނީ މީ އެއްގޮތަކަށްވެސް އެހެން ގެނެސް އޮތް ބަދަލުތަކެއް ނޫނޭ. މީ ބަދަލުތަކުގެ ބޭނުމަކީ ވަޒީފާ އަދާ ކުރާ ފަރާތްތަކަށް އަދި ވަޒީފާ ދޭ ފަރާތްތަކަށް ވެސް ގާނޫނީ ގޮތުން ލިބިދޭ ހައްގުތައް ހިމާޔަތްކުރުން. އެގޮތުން އަޅުގަނޑުމެން ބަލާލަން ޖެހޭ މިހާރު މިވާ ގޮތަކީ އެއް އަހަރާ ހިސާބަށް ހެދިފަ ހުންނަ ކޮންޓްރެކްޓްތައް ބާތިލް ކުރުމުގަ އެއްވެސް ކަހަލަ ނޯޓިސް ދިނުމަކާ ނުލާ، އެގްރިމެންޓުގެ މުއްދަތު ހަމަ ހަމަވާއިރަށް އެ އެގްރިމެންޓެއް ބާތިލުވެގެން ދަނީ އަދި މުވައްޒަފަށް ވަޒީފާގަ އުޅެވޭނެ ކަމުގެ އުއްމީދުގަ ނުވަތަ އެކަހަލަ އެއްވެސް މައުލޫމާތެއް ނެތި ހުއްޓާ. އެހެންނަމަވެސް މިހާރު މި ގާނޫނަށް މި ގެނެވޭ އިސްލާހުގެ ތެރެއިން އެއްއަހަރަށްވުރެން ދިގުނޫން މުއްދަތަކަށް ވަޒީފާގަ ބަހައްޓާ މުވައްޒަފަކަށް ދެ ހަފްތާގެ ނޯޓިސް ދޭންޖެހޭ. އަދި ބައެއް އިއްޒަތްތެރި މެމްބަރުން ފާހަގަކުރެއްވި ފަދައިން، ފާހަގަކުރެއްވި ގޮތަށް 22 ވަނަ މާއްދާގަ މި ބުނަނީކީ އެއްވެސް ހާލެއްގަ ވަޒީފާގެ އެއްބަސްވުން ހަދާ އިރުގަ ބޭނުންހާ ގޮތަކަށް ބޭނުންހާ ކަމަކަށް މި އެއްބަސްވުމުގަ ލިޔާ ވާހަކައެއް ނޫން. 22 ވަނަ މާއްދާގަ ބުނެފަ މި އޮންނަނީ ނޯޓިސް ދިނުމުގެ މުއްދަތު ވަޒީފާ ދޭ ފަރާތާ ވަޒީފާ އަދާކުރާ ފަރާތުން ބޭނުންވާ ނަމަ ނޯޓިސްގެ މުއްދަތަށް ބަދަލު ގެނެވިދާނެ ކަމަށް. އަޅުގަނޑަށް އެނގޭ 6 މަސް ނުވަތަ 7 މަސް 8 މަހުގަ ވަޒީފާ އަދާކުރާ ފަރާތްތަކަށް ވެސް މިހާރު މި ގެނެވޭ އިސްލާހުގެ ދަށުން ނޯޓިސް ދިނުމަށް ފަހުގަ ވަޒީފާއިން ވަކި ކުރެވިގެން ދާނެ. ކުރީގަ އޮންނަ ގޮތުން ވެއްޖިޔާ އެގޮތަކަށް އެ ނޯޓިސް ކޮންމެހެން ދޭކަށް ނުޖެހޭ. އެހެންވީމަ މި އިސްލާހުގެ ސަބަބުން އިތުރަށް ހަރުދަނާ ވެގެން އެބަދޭ. ހަމަ އެއާއެކުގަ 45 ވަނަ މާއްދާގަ އެބަ ބުނޭ، މުވައްޒަފަކު ވިހެއުމާ ގުޅިގެން ލިބޭ ޗުއްޓީގަ މިހާރު ދެވޭ އޭގެ އިތުރަށް 2 އަހަރުގެ މުއްދަތަށް ކޮންމެ ދުވަހަކު 1 ގަޑިއިރުގެ ބްރޭކެއް ދޭން ޖެހޭނެ ކަމަށް، އަދި އެ ބްރޭކް ދެފަހަރު މަތިން ނެގިދާނެ ކަމަށް. އެހެންވީމަ މިވެސް ކުރީގަ ވަޒީފާ ބެހޭ ގާނޫނުގަ މި އޮތް ގޮތުން މިގޮތަކަށް ނޫން އޮތީކީ. 30 މިނެޓަކީ އެއްވެސް ހާލެއްގަ ކަނބަލަކު ދަރިއެއްގެ ހައްގުގަ ނުވަތަ މި ގެއަށް މި ދާންޖެހޭ ދިއުމަށް އެކަށީގެންވާ މުއްދަތެއް ނޫން. އެހެންނަމަވެސް މި ގާނޫނަށް މިހާރު މި ގެނެވޭ އިސްލާހުގެ ސަބަބުން 1 ގަޑިއިރާ ހަމަޔަށް މިވަނީ އެކަން އިތުރު ކުރެވިފަ. ހަމަ އެއާއެކު މި ގާނޫނަށް މިހާރު މި ގެނެވުނު އިސްލާހުގެ 9 ވަނަ ބާބުގަ ގާނޫނު ތަންފީޒު ކުރުމާ އިދާރީ ފިޔަވަޅު އެޅުމުގެ މައިގަނޑު އުސޫލުތައް ވެސް ބަޔާން ކުރެވިފަ އެބަހުރި. އަދި އެ އިދާރީ ފިޔަވަޅު އެޅުމުގަ މުވައްޒަފުންގެ ހައްގުތައް ހިމާޔަތް ކުރުމަށްޓަކާ ސިއްރު، މުވައްޒަފުންގެ ހައްގުތައް ހިމާޔަތް ކުރުމަށްޓަކާ ސިއްރު ހިފެހެއްޓުމުގެ ގޮތުން އެފަދަ ސިއްރެއް ބޭޒާރު ކޮށްލާ ފަރާތްތަކާ މެދުގަ އަޅާނެ ފިޔަވަޅުތަކާ އޭގެ އަދަބުތައް ވެސް ކަނޑައެޅިފަ އެބަހުރި. އެހެންވެ ޖުމްލަ ގޮތެއްގަ މިހާރު މިގެނެވޭ އިސްލާހަށް ބަލާލާއިރުގަ އަޅުން ދަންނަވާނީ މި ހަތަރު ބަދަލު ނުވަތަ ތިން ބަދަލަކީ ވަރަށް ހަރުދަނާ އަދި ހެޔޮ ބަދަލަކަށް މަގުފަހި ކުރުމަށްޓަކާ ގެނެވިފައިވާ އިސްލާހުތަކެކޭ. އެހެންކަމަށް ވާތީ މި ބިލު ހުށައެޅުއްވި އިއްޒަތްތެރި މެމްބަރަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ސަރުކާރުން މި ގާނޫނުތަކަށް މިގެންނަވާ އިސްލާހުތަކުގެ މައިގަނޑު މަގްސަދަކީ ރައްޔިތުންނަށް ލުއިފަސޭހަ ހޯދާދިނުން ކަމުގަ އަޅުން ގަބޫލުކުރަނީ. އެއްގޮތަކަށް ވެސް އެމްޑީޕީ ބޭފުޅުން އެ ވިދާޅުވާހެން ކަންކަން ހަލާކޮށްލުމެއް ނޫން. އެހެން ނޫންނަމަކާ މިހާ މުހިއްމު ރަނގަޅު ގޮތަކަށް މި ލިޔެވިގެން އިބާރާތް ކުރެވިގެން މި ބަދަލުތަކެއް ނާންނާނެ. އެކަން ކުރާ ބަޔަކަށް އަބަދުވެސް ހީވާނެ ހަސަނު އަބަދުވެސް ހީވަނީ ފުޅަށްބޮޑުން ދަންޏާ ކެޔޮގަނޑު ކަނޑާލާނެ. އެއީ އެބޭފުޅުން އެގޮތަށް އެ މަސައްކަތް ކުރައްވާފަ ހުރީމަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މައްޗަންގޮޅި އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް މުހައްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުވެސް މި ގާނޫނަށް މި ގެނެވޭ އިސްލާހަށް ޖުމްލަ ގޮތެއްގަ ތާއީދުކުރާ ވާހަކަ ދަންނަވާލަން މި ފުރުސަތުގެ ބޭނުން މި ހިފަނީ. ވަޒީފާއާ ބެހޭ ޤާނޫނު 2/2008އަކަށް މި ގެނެވިފަ ހުރި މައިގަނޑު އިސްލާހުތަކަށް އަޅުގަނޑު ތާއީދުކުރާ ވާހަކަ ދަންނަވަން. އަޅުގަނޑަށް މީގެން ފެންނަނީ މައިގަނޑު ގޮތެއްގަ ދެ ކަމެއް، ދެ އަސާސެއް ހިމާޔަތްކުރެވޭ މަންޒަރު. އޭގެ ތެރޭގަ އެއްކަމަކީ، ރާއްޖޭގެ ކުދި ވިޔަފާރިތައް ހިމާޔަތް ކުރުމަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަވާ ވިދާޅުވުން ކަށަވަރު ކުރެއްވުމަށްޓަކާ ގެނެވޭ ހެޔޮ ބަދަލެއްގެ ގޮތުގަ. އެގޮތުން ކުދި ވިޔަފާރިތަކަށް ފެސިލިޓޭޓް ކުރުމަށްޓަކާ، ފަސޭހަ ކުރުމަށްޓަކާ، ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ، ޚަރަދު ކުޑަކުރުމަށްޓަކާ، ބޭރު މީހުންނާ ގުޅޭ މުއާމަލާތް މިއޮތީ ވަރަށް ބޮޑަށް ފަސޭހަ ކުރެވިފަ. ދެން އަނެއްކަމެއްގެ ގޮތުގަ ފެނިގެން މިދަނީ، ޝައްކެއްވެސް ނެތް މި ޒަމާނަކީ ވަރަށް ގައިނޯސެންޓްރިކް ޒަމާނެއް. އެހެންކަމުން ގާނޫނުގެ ތެރޭގަ ގައިނޯސެންޓްރިޒަމް އެމްބެޑެޑް ކުރެވިގެންދާ މަންޒަރު އާދެ. އަންހެނުން ބާރުވެރި ކުރުމާ، އެ ކަނބަލުންނަށް ފުރުސަތުތައް ފަހި ކުރުމާ، އެ ކަނބަލުންނަށް ހިމާޔަތް ދެވިގެންދާ މަންޒަރު. މީގެ ތެރޭގަ މާތްވަންތަކަމުގެ ކުލުނާ ލޯބި ހިމާޔަތްކޮށް، އާއިލާޔަކަށް ހިމާޔަތް ދެވިގެންދާ ވާހަކަ މީގަ މި އަންނަނީ. މާބަނޑު އަންހެނަކު އޭނަގެ ވަޒީފާގެ ވަގުތުގަ ދަރިފުޅަށް ޖެހޭ ބޭނުން ފުއްދާދިނުމަށްޓަކާ އޮތް ވަގުތު އިތުރު ކުރެވިގެންދާ ދިޔުމަކީ ހަގީގަތުގަ ވަރަށް ރަނގަޅު ބަދަލެއް، ވަރަށް ހެޔޮ ނިންމުމެއް. އަޅުގަނޑު ވާހަކަ ކުރުކޮށްލުމުގެ ކުރިން މިތަނުގެ ބައެއް އިދިކޮޅު ބޭފުޅުން ދެއްކެވި ދޮގު ވާހަކަތަކަށް ކުރުކުރު ރައްދެއް ދޭން ބޭނުން. މިހާރު ސަރުކާރުން ވަޒީފާގެ މައިދާނުގަ އެކިއެކި ކަންކަން ކުރާ ވާހަކަ ތުހުމަތު ކުރަމުން ދާއިރުގަ، އަޅުގަނޑު ހަމަ އެންމެ މިސާލެއް މިތަނުގަ ފާހަގަކޮށްލަން ބޭނުން. ނިމިގެން ދިޔަ ވެރިކަމަކީ ވަޒީފާގަ ވަރަށް އަނިޔާވެރި، ވަރަށް އިހާނެތި ކަންކަން ކުރި ވެރިކަމެއް ކަމުގަ. 2023 ވަނަ އަހަރުގެ ނޮވެމްބަރު 17 ވީ ދުވަހަކީ ހުކުރު ދުވަހެއް، މުޅި ސަރުކާރު ބަންދު ދުވަހެއް. އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ ހުވާ ކުރެވިގެން ދިޔަ ދުވަސް. އެ ދުވަހު ޝަވިޔަނިއަތޮޅުގަ ހުރި ލާމަތޮޅު ގާދޫ ނާޒިމް އަބްދުއްސައްތާރު އެމްޓީސީސީގެ ވަޒީފާގަ ހުއްޓަ ކަނޑާލެވިގެން ދިޔައީ ރައީސުލްޖުމްހޫރިއްޔާ ހުވާކުރާ ރަސްމިއްޔާތަށް އައި ތުހުމަތުގަ. މި ހުންނަނީ ސަރުކާރު ބަންދު ދުވަސްތަކުގަ އިދިކޮޅު ފަރާތްތަކުން އެމްޑީޕީއަށް ނިސްބަތްވާ ސަރުކާރުން ކޮށްފަ ހުންނަ ނޭއްގާނީ އަމަލު. އެންމެ ފަހުން އޭނާ ސަރުކާރާ ދެކޮޅަށް ޓްރައިބިއުނަލްއަށް ގޮސް، ފަހުން ޝަރީއަތް ނިމިގެން ދިޔައިރުގަ ވަޒީފާ އިއާދަ ކުރަން ޖެހުނީ. މި އެންމެ މިސާލެއް، އެންމެ މީހެއްގެ ވާހަކަ. އެހެންވީމަ، މިއަދު ސަރުކާރުން ކުރަމުންދާ ހެޔޮ ކަންތައްތަކުގެ ވާހަކަ ނުދައްކާ، ތިމާމެންގެ ކުނި ފޮރުވަން ދޮގު ހެދުމަކީ މިފަދަ ރަމްޟާން މަހެއް ބޯމަތިވެފަ އޮންނައިރުގަ ކޮށްގެން ވާނެ ކަމެއް ނޫން. އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ބަނދަރު ހަދާ، ބަނދަރު ހުޅުވިގެން ދިޔަ ދިޔުމަށް ސަރުކާރަށާ އެމްޓީސީސީގެ ވެރިންނަށް ޝުކުރު ދަންނަވާލަން ބޭނުން. ރަމްޟާން މަހެއްގަ ވަރަށް ގިނަ ވިޔަފާރިތަކާ އާންމުންނަށް މީގެ ފައިދާވެގެން ދާނެތީ އެކަން ފާހަގަކުރަން. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދާންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ފަޒީލް. ސަރުކާރުގެ ފަރާތުން ގާނޫނު ނަމްބަރު 2/2008 ވަޒީފާއާ ބެހޭ ގާނޫނަށް މި ގެނައި އިސްލާހުތަކަށް އަޅުގަނޑު ވަރަށް ފުރިހަމަޔަށް ތާއީދުކުރާ ވާހަކަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އެމްޑީޕީ މީހުން ހަގީގަތުގައިވެސް ލަދުގަންނަން ޖެހޭނެ މިކަހަލަ ބިލަކާ ދޭތެރޭގަ ވާހަކަ ދައްކަން. އެމީހުން ވެރިކަމަށް އައިއްސަ އެންމެ ފުރަތަމަވެސް ކިހިނެއްތޯ ހެދީ؟ ވޯޓުގެ ނަތީޖާ އިއުލާން ކުރި ހިސާބުން ރަށްރަށުގެ ފެނަކައިގެ އިންޖީނުގެތަކުގެ ތިބި ސްޓޭޝަން މެނޭޖަރުންނަށް ގުޅާފަ ބުނީ، އޭ މިހާރުން މިހާރަށް ތަން ހުސްކޮށްފަ ގެޔަށްދާށޭ. ކޯޓުތަކުގަ ތިބި ފަނޑިޔާރުންނަށް ކިހިނެއްތޯ ހަދާލީ؟ މަގުމަތީގަ ކޯޓު ހަދައިގެން ތިބެ އެ ފަނޑިޔާރުން ވަޒީފާއިން ވަކިކުރީ އެއްވެސް ހައްގަކާ ނުލާ. ބޮލުގަ އެތަކެއް ތުހުމަތުތަކެއް އަޅުވާފަ. އިއްޒަތްތެރި ރައީސް، މިފަދަ ކަންތައްތައް ކޮށްފަ ތިބި ބަޔަކު ހަގީގަތުގަވެސް އެމީހުން މިފަދަ ބިލަކާ ދޭތެރޭ ވާހަކަ ދައްކާއިރު، އިޚްލާޞްތެރިކަމާއެކު ވާހަކަ ދައްކާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެމްޑީޕީ ވެރިކަމުގަ ހެދި ރިސޯޓް ބޯއިސް ގޭގަ ނިދާފަ ތިބޭނެ ކަހަލަ ގާނޫނެއް، ކޮންމެ ރެޔަކު ގެޔަށް ދެވޭނެ ކަހަލަ، ތާކުން ތާކު ނުޖެހޭ ގާނޫނެއް ހެދި އެއްވެސް ދިރާސާއެއް ކޮށްފައެއް ނޫން. މި ސަރުކާރުން މިފަދަ ގާނޫނެއް ހަދާނީ ވަރަށް ބަލާފަ، ރަނގަޅަށް އެ ޕްރެކްޓިކަލް މި ޕްރެކްޓިސް ކުރެވޭ ގާނޫނެއް އިނގޭތޯ އިއްޒަތްތެރި ރައީސް. އެފަދަ ގާނޫނުތައް މި ސަރުކާރުން ހަދާނެ. އެ ސަބަބަކީ މި ސަރުކާރުގެ އެބައޮތް ވިޝަންއެއް. މި ސަރުކާރުގެ އެބައޮތް އެ ވިޝަން ތަންފީޒު ކުރުމަށްޓަކާ މިޝަންއެއްވެސް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މި ގެނައި އިސްލާހުތަކަކީ ހަމަ އަޅުގަނޑު ވަރަށް ފުރިހަމައަށް ތާއީދުކުރާ އިސްލާހުތަކެކޭ. މި ގާނޫނަށް ގެނައި މައިގަނޑު އިސްލާހުތަކުގެ ތެރޭގަ އެބަހުރި އިއްޒަތްތެރި ރައީސް، މިހާރު ކުދި ވިޔަފާރިތަކަށް މި ދަތިވަމުންދާ ކަންތައްތަކެއް ކޯޓާގެ މައްސަލަ، އެ މައްސަލަ ހައްލުކޮށްދިނުން. ދެންމެ ވާހަކަ ދެއްކެވި އިއްޒަތްތެރި މެމްބަރަކު ވިދާޅުވެއްޖެ އެމްޑީޕީގެ މި ކޯޓާ މި މަސްވެރިންނަށް، މަސްވެރިކަމަށް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ބޭނުމެއް ނޫން މަސްވެރިކަމުގެ ތެރެއަށް މި ފޮރިން ލޭބާސް ވަންނާކަށް އިނގޭތޯ؟ އެއީ އަޅުގަނޑު ހަމަ އެއްގޮތަކަށް ވެސް ތާއީދު ކުރާ ކަމެއް ނޫން. އަޅުގަނޑަކީ މަސްވެރި ދާއިރާއެއްގެ މީހެއް. އަޅުގަނޑުމެންގެ ދާއިރާ މި އިޤްތިޞާދު ބިނާވެފަ އޮތީ މުޅިން ވެސް މައިގަނޑު ގޮތެއްގަ މަސްވެރިންގެ މައްޗަށް. އެހެންވީމަ މިހާރު ބަންގްލަދޭޝްގެ އެތައް ރައްޔިތުންނެއް ގެނެސްގެން ކޯޓާ ދީގެން މީގެ ކުރިން ގެނެއްސަ ދޯނިތަކުގެ މަސްވެރިންނަށް އަރުވައިގެން އުޅޭތީވެ، ތަންކޮޅެއް އުމުރުން ދުވަސްވީ މީހުންނާ ނިކަމެތި ބައެއް ޒުވާނުންތަކަށް ދޯނިފަހަރުތަކުގަ މަހަށް ދިޔުމުގެ ފުރުސަތެއް ނެތް. އެހެންވީމަ މިކަންތައްތަކަށް ވެސް މި އަޅުގަނޑު ދެކޭ ގޮތުގަ ހައްލެއް ގެންނަން އެބަޖެހޭ. އެހެންވީމަ އަޅުގަނޑު އެއްގޮތަކަށް ވެސް ތާއީދު ކުރާ ކަމެއް ނޫން މަސްވެރިކަން ކުރާ އުޅަނދުތަކުގަ ބަންގްލަދޭޝް ރައްޔިތުން ގެންގުޅުމަކީ. އެހެންވީމަ އެ މެމްބަރު އެ ދެއްކެވި ވާހަކަ އަޅުގަނޑު ހަމަ ކުށްވެރިކުރަން. އެކަހަލަ ކަންތައްތައް މިހާރު ވެސް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ކުރާ ގިނަ ވިޔަފާރިތަކުގެ ތެރެއަށް ބަންގްލަދޭޝް މީހުންނާ އަދި އެނޫން ވެސް ގައުމުތަކުގެ މީހުން ވަދެ އެ ވިޔަފާރިތައް އޮތީ ހިސޯރުކޮށްފަ. އެހެންވީމަ މިކަހަލަ ކަންތައްތަކުން ސަބަބުން މިކަހަލަ ވާހަކަ ޒިންމާދާރުކަން ކުޑަ ވާހަކަތަކެއް އަޅުގަނޑުމެން ދައްކާ ކަމަށް ވަންޏާމުން އެ ވާހަކަ އަޅުގަނޑުމެންނަށް ބަލައެއް ނުގަނެވޭނެ ޕީއެންސީ. އިއްޒަތްތެރި ރައީސް، މި ގާނޫނަށް ގެނާ އިސްލާހުތަކު ތެރޭގަ އަނެއް މައިގަނޑު އެއް އިސްލާހަކީ އަންހެނުންނަށް މި ގެޔަށް މި އިންނަ ބްރޭކް އަންހެން ކަނބަލުންނަށް ގެޔަށް ދެވޭނެ ގޮތަށް ވާހަކަ ގެނާ އިސްލާހު ދަރިން ބެލުމަށްޓަކާ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ވެސް ގަބޫލު ކުރަނީ މި 30 މިނެޓު ތަންކޮޅެއް ކުޑަކަމަށް. އެއީ މާލޭގަ އުޅޭ، މާލޭ ވަޒީފާ އަދާކުރާ މީހަކު، މާލޭގަ ވަޒީފާ އަދާކުރާ މީހަކު ހުޅުމާލޭ ބްރޭކް ގަޑީގަ ދާ ޖެހިއްޖެ ކަމަށް ވަންޏާމުން ގޮއްސަ އަންނަން ދަރިފުޅު ބަލަން 30 މިނެޓުގެ ވަގުތުކޮޅު ތަންކޮޅެއް ކުޑަކަމަށް. މި 30 މިނެޓު އެއްގަޑިއިރަށް ކޮމިޓީ މަރުހަލާ ބަދަލުކޮށްދެއްވުމަކީ އަޅުގަނޑު އެދޭ އެދުމެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވަޒީފާއާ ބެހޭ ގާނޫނު 2/2008އަށް މަޑަވެލި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޝަމީޒް މި ހުށަހަޅުއްވާފަ، ސަރުކާރުގެ ފަރާތުން މަޑަވެލި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޝަމީޒް ހުށަހަޅުއްވާފަ މިވާ އިސްލާހުތަކު ތެރޭގަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުވެސް މި ތާއީދު ކުރެވޭ ބައެއް ކަންކަން އެބަހުރި. އަޅުގަނޑުގެ އުއްމީދަކީ ކޮމިޓީ މަރުހަލާގަ އަދި މިއަށްވުރެ ފުޅާ ދާއިރާއެއްގަ މިކަމާ މަޝްވަރާ ކުރެވިގެން، ބަހުސް ކުރެވިގެން، ވަޒީފާގަ މި ހުރި އެކި އެކި ދާއިރާތަކާ، މިނިވަން މުއައްސަސާތަކާ، ސިވިލް ސާވިސްއާ މިގޮތަށް މިހިރި ކަންކަމުގެ ތެރޭގަ މިހިރި ނަހަމަކަމަށް ހައްލެއް ގެނެސް، އެ ހުރިހާ ވަޒީފާ އަދާކުރާ ފަރާތްތަކަށްވެސް އެ ބޭފުޅުންނަށް އެ ގެއްލިފަ މިވާ ހައްގުތައް ލިބިގެން ދާނެ ގޮތަކަށް މި ކުދިކުދި ތަންކޮޅުކޮޅު އިސްލާހު ކުރުމުގެ ބަދަލުގަ މުޅި ވަޒީފާއާ، މި ވަޒީފާ އަދާކުރާ ފަރާތްތަކަށް މިއަދު ވަޒީފާއާ ބެހޭ ގާނޫނާ ހިލާފަށްވެސް އެކިއެކި ސާކިޔުލާޔާ ދެންވެސް މި ގަވާއިދުތަކާ އެއްޗެހި ނެރެގެން މި އެބޭފުޅުންގެ ހައްގުތައް ގެއްލެމުން މިދާ މި ދިއުމަށް ނިމުމެއް ގެނައުމަކީ މި ސަރުކާރުގެ އިހުލާސްތެރިކަމެއް ހުރިނަމަ ކޮށްދިނުން ކޮންމެހެން މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މިކަން މި ފާހަގަކޮށްލީ ޒަމާނުއްސުރެ ހާއްސަކޮށް މުދައްރިސުންގެ އިތުރު ގަޑިއަކީ ހަމަ އިހުމާލުވަމުން އަންނަ ކަމެއް. މި އެންމެ އިހުލާސްތެރި ކަމަށް ބުނާ މި ސަރުކާރުގަވެސް ވޭތުވެދިޔަ ދެ އަހަރު މިދިޔައީ އަޅުގަނޑު އޮންނާނެ މިތަނަށް ގަރާރެއްވެސް ލާފަ، އެޔަކަށްވެސް އަމަލެއް ނުކުރޭ. އިއްޒަތްތެރި ރައީސް، މުދައްރިސުންނަށްވުރެ ވަކި ބޮޑަށް، ވަކި ބުރަކޮށް މަސައްކަތްކުރާ އިތުރު އެއްވެސް ތަނެއް، އެއްވެސް މި މުއައްސަސާއެއް، އޮފީހެއް ނުހުންނާނެ. އެއާ ގުޅިގެން އޮފީސް މި މުދައްރިސުންނަށް މި އެހީތެރި ވުމަށް އެއުޅޭ މަސައްކަތު މީހުންނާ، ސަޕޯޓް ސްޓާފުންނާ، އެޑްމިން މީހުންނާ، މި ބޭފުޅުންނަށްވުރެ ވަކި ބުރަކޮށް މަސައްކަތްކުރާ އެއްވެސް އިދާރާއެއް ހަމަގައިމުވެސް ދިވެހިރާއްޖެއަކު ނޯންނާނެ. އެހެންމަ އެބޭފުޅުންނަށް ނުލިބޭ އިނާޔަތެއް، އެބޭފުޅުންނަށް ނުލިބޭ އެލަވެންސެއް، އަދި އެބޭފުޅުންނަށް ނުލިބޭ ހައްގެއް ލިބެންޖެހޭނެ އެއްވެސް ފަރާތެއް ދިވެހި ރާއްޖޭގަ އޮންނަން ވާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އިއްޒަތްތެރި ރައީސް. އެހެންމަ އެބޭފުޅުންނަށް މިއަދުވެސް ލިބެނީ އިތުރުގަޑީގެ ކުޑަކުޑަ އިންސައްތައެއް، ދަރިވަރުންތަކެއް ގޮވައިގެން އެ ދަރިވަރުންނާ ހަވާލުވެގެން ކައިރި ރަށަކަށް ކިތަންމެ ގިނަ ދުވަހަށް ދިޔަޔަސް، މި ސަރުކާރު ބަންދު ދުވަހެއްގަ ދިޔަޔަސް އެ ލިބެންޖެހޭ މުސާރައެއް ނުލިބޭ، އިތުރުގަޑިއެއް ނުލިބޭ. މިހެން ގޮސް ވަރަށް ގިނަ ކަންކަން އެބަހުރި. ހަމަ އެގޮތަށް ސިއްހީ ދާއިރާވެސް އޮތީ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ، މި ކުދިކުދި ބަދަލުތައް ގެނައުމުގެ ބަދަލުގަ ގެންނަންވީ ޖުމްލަ ބޮޑު ބަދަލެއް. މިގޮތަށް މިހިރި ބައިވަރު އިސްލާހުތައް އެބަހުރި. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން، ޖުޑިޝަރީގެ މިނިވަންކަން ހޯދުމަށްޓަކާ އެބޭފުޅުންނަށް ބޮޑު ބަޖެޓެއް ދީފަ، އެބޭފުޅުންގެ މުސާރަޔާ އެއްޗިހި ރަނގަޅުކޮށްފަ މި ހުރިއިރު އިއްޒަތްތެރި ރައީސް، ރަށްފުށުގަ ނޫނީ ރަށްރަށުގަ މި ކޯޓުތަކުގަ މަސައްކަތްކުރާ އެންމެ ދަށުން ފެށިގެން އެންމެ މައްޗާ ހަމަޔަށް ލިވިން އެލަވެންސާ މިކަހަލަ އެލަވެންސްތައް ދޭއިރު އިއްޒަތްތެރި ރައީސް، 24 ގަޑިއިރު މަސައްކަތްކުރާ ޕްރިންސިޕަލަކަށް ނޫނީ މި ލީޑިން ޓީޗަރަކަށް ނޫނީ މުދައްރިސަކަށް ނޫނީ ދެންވެސް ސްކޫލެއްގަ މަސައްކަތްކުރާ ފަރާތްތަކަށް މިފަދަ އެލަވަންސްތަކެއް ނުލިބޭ އިއްޒަތްތެރި ރައީސް. ހަމަ އެންމެންނަށް ހަރަދު ކުރަމުން މިދަނީ އެއް ތަނަކުން އެއްބަޔަކު ދައްކާ ޓެކްސް ފައިސާ. މިފަދަ ނަހަމަ މިހުރި ކަންކަން ހައްލު ނުވާހާ ހިނދަކު އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ވަޒީފާއާ ބެހޭ ގާނޫނަށް ކިތަންމެ ބައިވަރު އިސްލާހެއް ގެނަޔަސް އެއަކަށް ނިމުމެއް ނާންނާނެ. އިއްޒަތްތެރި ރައީސް، ކުޑަކުޑަ މިސާލެއް. އަޅުގަނޑު ހަމަ ހިތަށްއަރާ ކަމިޝަނާ އޮފް ޕޮލިސްއެއް ރިޓަޔާ ކޮށްގެން ދޭންޖެހޭ ގަނޑުކޮށް މިދޭ އިނާޔަތް ކީއްވެގެން ބާއޭ އެބޭފުޅުންނަށް ދޭ އިރުގަ ސްކޫލަކުން 20-30 އަހަރު ހިދުމަތްކޮށްފަ ހުންނަ ބޭފުޅަކު ވަކިވެގެން ދާއިރު އެ އިނާޔަތްތައް ނުލިބެންވީ؟ ސްކޫލަކަށް 40 އަހަރު މަސައްކަތްކޮށްފަ އެދާ މަސައްކަތު މީހާއަށް އެ އިނާޔަތް ނުލިބެންވީ ކީއްވެތޯއޭ؟ އަޅުގަނޑު ކަންބޮޑުވަނީކީ ނޫން ސިފައިންނަށް ފުލުހުންނަށް އެއްޗެއް ލިބިގެން. އެހެން ނަމަވެސް، ގައުމެއް ބިނާކުރަމުން މިދާ ސްކޫލްތަކުގެ މި މަސައްކަތްކުރާ ސްޓާފުންނަށް އެއްޗެއް ނުލިބޭތީ އެ ކަންބޮޑުވުން މިއޮތީ. އިއްޒަތްތެރި ރައީސް، ސަރުކާރުގަ ފައިސާ އެބަހުރި. ފައިސާ ހުރީމަ ފްލެޓްތަކުގެ ރައްޔިތުންނަށް ލައްކައިން އެދެނީ. ދޭ އިރުގަ ނަރުހުންނަށް އޯޓީ ދޭނެ ފައިސާއެއް މި ދައުލަތަކު ނެތް. ޓީޗަރުންނަށް އޯޓީ ދޭނެ ފައިސާއެއް ދައުލަތަކު ނެތް. މީ ގާނޫނުގަ ލިޔެފަ ހުރި މާއްދާތައް، ގާނޫނުގަ ވަކި ގޮތަކަށް ލިޔެފަ އޭގެ ދަށުން ހަދާ ގަވާއިދަކުން އެބޭފުޅުންނަށް އެބޭފުޅުންގެ ހައްގެއް އުންޏެއް ނުކުރެވޭނެ. އެހެންވީމަ، މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް. މިއުޅެނީކީ ދައުލަތުގެ ފައިސާ ނެތިގެންނެއް ނޫން، ވަކި ބަޔަކަށް ދޭންވީމާ ފައިސާ ނެތިގެން. މުދައްރިސުން މިއަދު ވިސްނަން ޖެހޭ، މި ދައުލަތަށް ފައިސާ އެބަ ލިބޭ. ނަރުހުން މިއަދު ވިސްނަން ޖެހޭ، މި ދައުލަތަށް ތިބޭފުޅުންގެ ހައްގު ދެވޭ ވަރަށް ފައިސާ އެބަ ލިބޭ. މި ނުރުހޭތީ، ވެރިމީހާ ނުރުހޭތީ، ނުދެވި މިއޮތީ. މީ ހަމަ ކުރިއަށް އޮތްތަނުގަ ތިބޭފުޅުން ވިސްނަން ޖެހޭ ކަމެއް. ތިބޭފުޅުންގެ ހައްގު ހޯދަން ވަކާލާތު ކުރަން އެބަ ޖެހޭ، އިހްތިޖާޖު ކުރަން އެބަ ޖެހޭ. އެހެންވީމަ، މިގޮތަށް ވަކިވަކި ތަންކޮޅުކޮޅަށް މި ގެންނަ އިސްލާހަކަށް އަޅުގަނޑު އެހާ ބޮޑަކަށް ތާއީދު. އަޅުގަނޑު އެދެން މި އިސްލާހުގެ ތެރެއިން ވެސް މުދައްރިސުންނާ ނަރުހުންނާ ދެން ވެސް މިގޮތަށް މިހިރި ނަހަމަ ކަންކަމަށް ހައްލެއް ގެނައުން. ހަމަ ނިންމާލުމެއް ކުރަން ފާހަގަކޮށްލަން ބޭނުން. ނާއިބް ލީޑަރު ވަގުތުކޮޅެއް ދެއްވުން އެދެން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު އެދުނީ މި އެމްޑީޕީ ނާއިބް ލީޑަރު ޕީއެންސީ ލީޑަރުގެ އަރިހަކުންނެއް ނޫން އިނގޭތޯ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ނިންމާލުމެއް ކުރިން ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑުމެން މިއައީ ޕާޓީއުން ވަގުތުން ފުރުސަތު އަރުވައިފިން ވާހަކަފުޅު ނިންމާލަން. އިއްޒަތްތެރި ރައީސް، ހަމަ ނިންމާލުމެއް ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. މި މައްޗަންގޮޅި އުތުރު ދާއިރާގެ މެމްބަރު އިބްރާހިމް މުހައްމަދު ދެންމެ ވިދާޅުވި އެއްޗަކަށް އެމްޑީޕީގެ ފަރާތުން މީހަކު ކަނޑާލި ވާހަކަ. އަޅުގަނޑުމެން މިއައީ ޝަވިޔަނި އަތޮޅަށް ގޮއްސަ. އެހެންވީމަ ރޯދައަށް އެބަހުރި ހަދިޔާ ދީފަ މި ބޭފުޅުން، ވަޒީފާ އެބަހުރި ދަށްކޮށްފަ. މި ދިރިހުރި މިސާލު. އެހެންވީމަ ރަމްލޯ މަސް މި ގޮތަށް، ރަމްލޯ މަސް މިހާ ކައިރީގަ އޮއްވާ އަޅުގަނޑު ހިތަށް އަރާ ހަމަ މައްޗަންގޮޅި އުތުރު ދާއިރާގެ މެމްބަރުގެ ހަމަ އެއްވެސް ކަހަލަ ލަދު ހަޔާތެއް ނެތީތޯ އެފަދަ ދޮގު ހައްދަވަން އަޅުގަނޑުމެންނާ މެދު. އަޅުގަނޑުމެންވެސް އެބަހުރި ހަމަ މިއައީ ޝަވިޔަނި އަތޮޅަށް ގޮއްސަ. އެހެންވީމަ ވާހަކަ އެގޮތަށް ދައްކާއިރުގަ ޖެހޭނެ ކޮންމެސް ވަރަކަށް ބަލާލަން. ހަމަ ތިބޭފުޅުން ވެސް ހަމަ އެކަހަލަ ނާއިންސާފުން މީހުންނާ މެދުގަ، މުވައްޒަފުންނާ މެދުގަ ކަންކަން ކުރަމުން މިދަނީ. އެއްފަރާތަށް ބެލީމަކާ އިއްޒަތްތެރި މެމްބަރު ނުފެންނާނެ، ހުރިހާ ދިމާލަކަށް ބަލާ ކަންކަން ހޯދަން ޖެހޭނެ. ޕީއެންސީސް މާ ރަނގަޅު ކަންތައްތަކެއް ކުރަނީކީ ނޫން. އެހެންވީމަ އެކަން ހަނދާންކޮށްދޭން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވަޒީފާއާ ބެހޭ ގާނޫނަށް މި ގެނެސް ހުރި އިސްލާހުތަކުގެ ތެރެއިން އަޅުގަނޑު ވެސް ތާއީދު ކުރާ ކަންކަން މީގެ ތެރޭގަ އެބަހުރި. އެހެން ނަމަވެސް، މި ދާންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ނިންމާލި ހިސާބުން ޒިންމާދާރު ކަމާއެކު ވާހަކަފުޅު ދައްކަވަން މުޅި ބިލުގެ ނަން ވެސް ވިދާޅުނުވެ ނިންމާލަމުން އެހެން ވިދާޅުވި. އަޅުގަނޑު މި ބިލާ މެދު ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑު އެންމެ މުހިއްމު އެއް ވާހަކަޔަކީ އިއްޒަތްތެރި މެމްބަރުން، ކުޑަކޮށް އިއްޒަތްތެރި ރައީސް އަޑުގަދަވީމަ އަޅުގަނޑަށް ތަންކޮޅެއް އުނދަގޫވޭ. އިއްޒަތްތެރި ރައީސް، މިހާރު އަޑު މަޑުވެއްޖެ. އެހެންވީމަ އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. އަޅުގަނޑުމެން ޖުމްލަކޮށް އިއްޒަތްތެރި މެމްބަރުން އެ ދެއްކެވި ވާހަކަފުޅުތަކު ތެރެއިން އެއް ވާހަކައެއް ގޮތުގަ މީ ގުދުރަތީ ގާނޫނު. މީ އިބްރަތެއް ގޮތުގަ އަޅުގަނޑުމެން ބަލައިގަންނަން ޖެހޭނެ ކަމެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. ދެން އަޅުގަނޑަށް ތަންކޮޅެއް ދަތި އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުގެ ވަގުތު އެ ގެއްލެނީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުގެ ވަގުތުކޮޅު ހަމަ ގެއްލެނީ. ކޮންމެސް އެއްޗެއް ބުނެވޭތޯ އަޅުގަނޑު ވެސް ތެދުވެ މިހިރީ. ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އެހެން އަޅުގަނޑު މި ދެންނެވީ، މި އިބްރަތެކޭ މި ދެންނެވީ ދާންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުން ވިދާޅުވި ވެރިކަމަށް ވަޑައިގެން ފަނޑިޔާރުންތަކެއް އެމްޑީޕީން ބޭރުކުރި ވާހަކަ. މިއަދު އިއްޒަތްތެރި ރައީސް ތި އިންނެވީ ރިޔާސަތުގަ. ހަމަ އެގޮތަށް އެ އަޑުއަހަނީ. ރަނގަޅު ވާހަކައެއް އެ. އެދުވަހުވެސް އިއްޒަތްތެރި ރައީސް އިންނެވީ ތި މަގާމުގަ. ހަމަ ތި މަގާމުގަ. އެއީ އިއްޒަތްތެރި ރައީސް މިތާ ހުރީ އަޅުގަނޑެއް ނޫން. އެދުވަހު އެއީ ތަފާތަކީ. އެދުވަހު ކުރި ހުކުންތައް އެންމެ ރަނގަޅަށް އިނގިވަޑައިގަންނަވާނެ ބޭފުޅަކީ ތީ. އެކަމަށް ތާއީދު ކުރެއްވި ބޭފުޅުން މިއަދުވެސް އަޑުގަދަ ކުރަނީ. މީ އިންސާނުން ދުނިޔެއަށް ފޮނުވި އިމްތިހާނަކަށް. މީ އިމްތިހާނަކީ. މީ އިހުސާސް އެންމެ ރަނގަޅަށް ކުރެވުނު ބޭފުޅާ ތި އިންނެވި. މިތާ ރިޔާސަތުގަ. އޭރު އިންނެވި މަގާމުގަ. އެދުވަހު ކަން ހިނގާ ދިޔަ ގޮތް ވަރަށް ރަނގަޅަށް އިނގިވަޑައިގަންނަވާނެ. އެހެން ނަމަވެސް މިއަދު ފަހަރެއްގަ ހަނދުމަފުޅު ނެތިވަޑައި ވެދާނެ ތި މަގާމުގަ އަލުން އިންނެވީމަ އަޅުގަނޑު އެ ވާހަކަ ދައްކާކަށް ނެތިން. ދެން ދެއްކި އަނެއް ވާހަކަޔަކީ ކުދި ވިޔަފާރީގެ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، ކުދި ވިޔަފާރިތަކެއް ނެތޭ މިހާރު. ރައީސުލްޖުމްހޫރިއްޔާ ވައުދުވީ 5 ހަފްތާ ތެރޭގަ ފައިސާ ދޭނެ ކަމަށް. ލާމުގަ ވާހަކަފުޅު ދައްކަވަމުން ރައީސް އޮފީހުގެ ވެބްސައިޓްގަ އޮތީ އެ ވާހަކަ އެގޮތަށް ލިޔެފަ. އެހެން ނަމަވެސް އައްޑޫގަ ވިދާޅުވީ 5 ހަފްތާ ތެރޭގަ ފަށާނަމޭ. މީ ބުހުތާން ދޮގު. މީ ދޮގު. ދޮގު ހަދާ ވެރިއެއް ކިބައިން ތިން ކަމެއް ބަލައި ނުގަނެވޭނެ. އޭގެ ތެރެއިން އެއްކަމެއް ކޮށްދޭނެ ކަމަށް ބުނާ ވައުދުތައް. ދެން މީގެ ތެރޭގަ ވިހައިގެން އުޅޭ މައިންނަށް ފަސޭހަ ކޮށްލުމަށް ބައިގަޑިއިރު އިއްޒަތްތެރި ރައީސް ހުޅުމާލެ ކީއްކުރަން މާލޭގަވެސް ގެއިން އޮފީހަށް ނުދެވޭނެ 15-20 މިނެޓް ކުރިޔަކުން މިހާރު. އެއީ ރާއްޖޭގެ ހާލަތަކީ. ދެން ކަމެއް ކޮށްދިނުމުގެ ނަމުގަ މިކަން ކުރުމުގެ މާނައެއް އަނެއް އޮތް ކަމަކަށް އަޅުގަނޑު ނުދެކެން. އެކަން އަޅުގަނޑު ފާހަގަކޮށްލީ. ހަމަ މިއާ އެކުގަ ވަޒީފާގެ ރައްކާތެރިކަމުގަ ތިމަންނާމެންގެ މުސާރަ 10 އަހަރު ވީއިރުގަ އަދި ބޮޑެއް ނުކުރޭ. ޕީޖީގެ ވަކީލުން ސިޓީއަކުން ދެންނެވި އަނެއް ދުވަހު ފިޔަވަޅު އެޅި އިސްކޮށް ހުރި މީހާ. މިއަދު އެ ފިޔަވަޅު މަތީ އެ ތިބީ. ޕީޖީގެ ވަކީލު، މީ މި ގައުމުގެ ހާލަތަކީ. ރަނގަޅަށް ކަން އޮތްގޮތަށް ވާހަކަ ދައްކާ، މީ މިއަދުގަވެސް އޮތް އެ ބިރުވެރިކަން ހަމަ އެބައޮތް. ދެން އަޅުގަނޑުމެން ހުޅުމާލެ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާހަގަ ކުރެއްވީ، ގާބިލު މީހުންނަށް ހަރާ ކިޔަވައިގެން ތިބޭ މީހުންނަށް ހަރާ ވަޒީފާ ދޭން. އިއްޒަތްތެރި ރައީސް، މި ސަރުކާރު އައިފަހުން އެމްއޭސީއެލް، އެޗްޑީސީ، ހުސް ވެރިން ނަގާފަ ތިބޭ. ހުސް ވެރިން ނަގާފަ ތިބޭނެ. ޝަރުތު ކޮބާތޯ؟ ރަނގަޅަށް ޓިކްޓޮކެއް ހަދާލާފިޔާ މޮޅު ވަޒީފާއެއް ލިބޭނެ. ދެފަހަރު ސަރުކާރަށް ޓިކްޓޮކުގަ ވަވާލާފިއްޔާ ހަމަ ޕޭރޯލްގެ ތެރެއަށް ވަންނާނެ އިއްޒަތްތެރި ރައީސް. މި ވާހަކަ އަޅުގަނޑު މިތާ ދައްކަން ލަދުގަންނަން ޖެހޭނެ. އަނެއް ވާހަކައީ ގާނޫނު އަޅުގަނޑުމެންނަށް ހެދިދާނެ. ވަރަށް ރީއްޗަށް ގާނޫނު ހެދިދާނެ. އެހެންނަމަވެސް ގާނޫނު މި ހަދަނީ ރައްޔިތުން އޭގެ މައްޗަށް އަމަލު ކުރަން. ގާނޫނާ ހިލާފުވީމާ ޖޫރިމަނާ ކުރަނީ. އެކަމަކު މިއަދު ރައްޔިތު މީހާއަށް އެބަ އިނގޭ ޖޫރިމަނާ 5 އަހަރު މާފް ކުރާނެކަން. އިއްޒަތްތެރި ރައީސް. ވާހަކަ ދައްކަންޏާ އައިފާނު މައިކުން ވާހަކަ ދައްކާނީ ކެރިގެން. މާފު އެ ކޮށްލީ މިއަދު ޖޫރިމަނާ. އަޅުގަނޑު މައްސަލައެއް ނޫން ބަޔަކަށް އެއްޗެއް ލިޔުމަށް. އެހެން ނޫން އިއްޒަތްތެރި ރައީސް. މި ރާއްޖޭގަ، މި މާލޭގަ ކުއްޔަށް އެތައް ހާސް ބަޔަކު އެބައުޅޭ. އެކި އެކި ސަބަބާ ހުރެ ކުލި ނުދެއްކިގެން ނުކުންނަން އެ ޖެހެނީ. އެމީހުންނަށް މާފު ކުރާނެ ފަރާތެއް ނެތް. ހުޅުމާލޭގަ ވެސް ފޭސް 1، ފޭސް 2ގަ ފްލެޓް އެބަހުރި. ޖޫރިމަނާ ކޮށްފަ ތިބި އެތައް ބަޔަކު އެބަ ތިބި. މިއަދުވެސް އެންމެ ފަހުން ދިން ފްލެޓުގަ ކުނި ކޮތަޅެއް ބޭރުގަ ބަހައްޓާލީމާ ޖޫރިމަނާ ކުރޭ އެބަ. ކުނި ކޮތަޅެއް ބޭރުގަ ބަހައްޓާލީމާ ޖޫރިމަނާ ކުރޭ. އެހެން ނަމަވެސް، މިއަދު އެ މާފްކޮށްލީ. މައްސަލައެއް ނޫނޭ. ގާނޫނާ އުސޫލެއްގެ ތެރެއިން އޮންނަ ގާނޫނަށް އަމަލު ނުކުރެވެނީ ކަމަށް ވެއްޖިއްޔާ، ރައްޔިތުންނަށް އެ މިސާލު ދައްކަނީ ކަމަށް ވެއްޖިއްޔާ، މީ އޭގެ ބޭނުމެއް ނެތް ކަމެއް އިއްޒަތްތެރި ރައީސް މި ގާނޫނު ހެދުމުގެ. މި ގާނޫނު ހެދުމުގެ ބޭނުމެއް ނެތް. ޖޫރިމަނާ އަނެއް ދުވަހު މާފް ކުރަންޏާ ގާނޫނަށް އަމަލު ކުރާނެ ރައްޔިތުން މަދުވާނެ އިއްޒަތްތެރި ރައީސް. މީ ހަގީގަތުގަ މިކަން ކޮށްގެން ވާނެ ކަމެއް ނޫން. ޖޫރިމަނާއެއް ވެއްޖިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އެއްޗެއް ރައީސުލްޖުމްހޫރިއްޔާ ޖީބުން ދެއްވާ. އެހެންނަމަވެސް އެހެން އެންމެ ހުރިހާ ރައްޔިތުންގެ ފައިސާއަކުން އެ މާފް ކުރުމަކީ އަޅުގަނޑަށް އެއްގޮތަކަށް ކުރަންޏާ އެންމެ ރަނގަޅޭ ކޮށްލާށޭ ހުރިހާ ރައްޔިތުންނަށް. ހުރިހާ ރައްޔިތުންނަށް މާފް ކުރުމަކީ ހަމަ އެންމެ ރަނގަޅު ކަމެއް. އެކަމަކު ވަކި ބަޔަކު ވަކި ކެންޑިޑޭޓުންތަކެއް ގޮސް މާފް ކުރުމަކީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން. ޖޫރިމަނާ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް މާފް ކޮށްދެއްވައިފިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާނަން. އެއީ އެކަން ކުރަންވާނެ ގޮތްކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެން ނޫނިއްޔާ އަޅުގަނޑުމެންނަށް މިތާ ހަޅޭއްލެވިދާނެ، އަޑުގަދަ ކުރެވިދާނެ. މީ ކަން އޮތް ގޮތް އިއްޒަތްތެރި ރައީސް. މީތި ބަދަލެއް ނުވާނެ. ފަނޑިޔާރުން ވެސް ކަނޑަން ޖެހުނީމަ ކަނޑާނެ. އަޅުމެން ދުށިން މި ސަރުކާރުގަ ވެސް ފަނޑިޔާރުންތަކެއް ކަނޑައިގެން ދިޔަ ގޮތް. ޖޭއެސްސީގެ އޭރުގަ ރައީސް ވެސް އެތާ އިންނަވަން ނުކެރިގެން ނުކުމެވަޑައިގަތް. އަޅުމެން ދުށިން އެތަން ވެސް. އަޅުމެން ކެނޑި ފަނޑިޔާރުންގެ ހާލަތު އިއްޒަތްތެރި ރައީސަށް އެންމެ ރަނގަޅަށް އިނގޭނެ. ޖޭއެސްސީގެ އޭރުގަ އިންނެވި ރައީސަށް ވެސް ކެތްނުވެގެން، މިހާރު އިންނެވި ރައީސަށް ވެސް ކެތްނުވެގެން އިސްތިއުފާ ދެއްވި. އެއީ ހަގީގަތް އިއްޒަތްތެރި ރައީސް. މިހާރު ވެސް އެކަން ދަނީ. އެހެންނަމަވެސް ރައްޔިތުންގެ މަޖިލީހުގެ މެޖޯރިޓީ އެބަ، މެޖޯރިޓީއާ ބާރަކީ އަބަދު އޮންނަ އެއްޗެއް ނޫން އިއްޒަތްތެރި ރައީސް. އެ ބަދަލުވާނެ އެއްޗެއް. އެ ދުވަސް އަދި އަންނާނެ. އަބަދަކު ޅިޔަނަކު ވެރިޔަކު ހުންނާނެ، ވެރިކަމުގަ ހުންނާނެ ކަމަކަށް ދެކިގެން ނެތް. މުޅި އުމުރު ހުރެގެން އެއީ އެންމެ ބުއްދިވެރި ގޮތެއް ނޫން އިއްޒަތްތެރި. ބާރަކީ ބަދަލުވާ އެއްޗެއް. އަބަދުވެސް އެ ބޭނުން ހެޔޮގޮތުގަ ލިބޭ ބާރުގެ ހެޔޮގޮތުގަ ހިފުން އެއީ އެންމެ ބުއްދިވެރިންގެ ކަންކުރާ ގޮތަކީ. އެގޮތަށް އެކަން ކުރުން ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. ހަމަ އެހެން މައިކާ ނުލާ ހަޅޭ ފަޅޭ ޖެހުމުން އަދި އަޅުގަނޑުމެން މި ދައްކާ އަޅުގަނޑު މި ބުނާ ވާހަކަޔަކަށް އެއްވެސް ހުރަހެއް ނޭޅޭނެ ކަމަށް އަޅުގަނޑު ދެކެން. ހަމަ އެގޮތަށް ގާނޫނުތަކަށް އަޅުގަނޑުމެން އިސްލާހެއް ގެނައި ރިސޯޓްތަކުގެ ހިންގުމުގެ އިސް ވެރިންނަށް ދިވެހިން ބަދަލުކުރަން 5 އަހަރު ތެރޭގަ މިއަދާ ހަމައަށް އެއްވެސް ކަމެއް ނުކުރޭ. ކުރިން ދިޔަ ޑޮލަރުން ދެމުން ދިޔަ ފައިސާވެސް މިއަދު ދަނީ ފައިސާއަށް ބަދަލުކުރަމުން. މިކަމަށް އެއްވެސް ކަމެއް ނުކުރޭ އިއްޒަތްތެރި ރައީސް. މިކަން ހުއްޓުވުމަށް އެއްވެސް ކަމެއް ނުކުރޭ. އެއްވެސް ކަމެއް. އަދި މިކަމަށް މި ގާނޫނަށް އަމަލު ކުރުމަށްވެސް އެއްވެސް ކަމެއް މިއަދާ ހަމައަށް ކޮށްފަ ނެތީމަ، ނެތުމަކީ މީ ވިޔަފާރިތަކާ އަދި މުވައްޒަފުންގެ ހައްގުގަ މަސައްކަތް ނުކުރާ ކަމުގެ ހެއްކެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އަޅުގަނޑު މިބުނަނީ އަދިވެސް އެއްފަހަރު ހެޔޮ ނިޔަތެއްގަ ކަމެއް ކުރަނީ ކަމަށް ވެއްޖެއްޔާ، މިކަން ކުރަންވާނީ ހުރިހާ ރައްޔިތުންނަށް އެކަމަކުން ލާބަޔާ މަންފާ ލިބޭނެ ގޮތަކަށް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ހާއްސަކޮށް ކުދި ވިޔަފާރިއަށް ކަމެއް ކޮށްދެނީ ކަމަށް ވެއްޖިއްޔާ، އެ ވިޔަފާރިއަށް ހުރި ފައިސާ މިހާރު މިހާރަށް ދޭން ހުރި ފައިސާ ދިނުން. އަޅުގަނޑު ހަމަ އެންމެ ކަމެއް ނިންމާލު ކުރިން ފާހަގަ ކުރާނެ. ނެއްލާދޫގަ ނަރުދަމާ ނިމިއްޖެ. އެ ކުންފުނި އެތާ އެ ތިބެނީ އެންމެ ސިޓީއަކަށް ފިނޭންސް މިނިސްޓަރ ޖަވާބު ނުދީގެން. އެތައް ބަޔަކު އެރަށުގަ ބައިތިއްބައިގެން ކުންފުނީގެ. އިއްޒަތްތެރި މެމްބަރު މައުޟޫއަށް ވާހަކަ ދައްކަވާ. މައުޟޫއަކީ މީ އިއްޒަތްތެރި ރައީސް. ދާންދޫ ދާއިރާ ވާހަކަ، މެމްބަރު ވާހަކަފުޅު ދެއްކެވި އިއްޒަތްތެރި ރައީސް ތިތާ އިންނެވި. މައުޟޫ އިނގިވަޑައިގަންނަވާތޯ؟ ނަންވެސް ބިލުގަ ނުކިޔޭ. އެހެން ނަމަވެސް އަޅުގަނޑަށް އިނގޭ މިކޮޅުން އަތް ހިއްލާލީމަ ރައީސަށް އެ ޖަވާބު، ރައީސާ ޖަދަލު ކުރާކަށް އަޅުގަނޑު ނެތީ. މިކޮޅުން ހިއްލާލީމަ ރައީސް ޖެހޭނީ ކުރަން، އެހެން ނޫނީ ތިތާކު ނީނެވެ. އަޅުން މިދަންނަވަނީ ނެއްލާދޫ ނަރުދަމާ އަޅާ މީހުން އެބަ ތިއްބޭ އެ ރަށުގަ އަދިވެސް. އެ ކުންފުނިން ލާރި ދެމުންނޭ ދަނީ އަދިވެސް. އެތާ ތިބި މުވައްޒަފުންނަށް ހަމައެކަނި ޒަމީރުގެ ސިޓީއެއްގެ ޖަވާބު ނުލިބިގެން އެތާ އެ ތިބެނީ ނިމިފަ. އެ ކުންފުންޏަށް މިއަދު ވަމުންދާ ގެއްލުން ކާކުތޯ އޭގެ ޒިންމާ ނަގާނީ؟ އެ ޒިންމާ ނަގާނެ މީހަކު މިއަދަކު ނެތޭ. އެއީ އެ ކުންފުނިތަކާ ބެހޭ ގޮތުން ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރި ކުރަން ބޮޑު ވިޔަފާރިއަކަށްވެސް މި ސަރުކާރުން އައިފަހުން އަދި އެއްވެސް ފައިދާ ހުރި އެއްވެސް ކަމެއް އަޅުގަނޑުމެންނަކަށް ފެންނާކަށް ނެތް. މިކަހަލަ ގާނޫނުތަކަށް ކުދިކުދި ބަދަލުތައް ގެނެސްގެން އިންތިހާބު ތެރޭގަ ކެމްޕޭން ކޮށްލަން ފްލޯ ލިބުން ނޫން އިތުރު ކަމެއް މިތާ ކުރާ ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. މިއަދުގަ ރައްޔިތުންގެ މަޖިލީހުގެ އެޖެންޑާގަވެސް އަޅުގަނޑު ބަލާލީމަ އިނގޭ މިނޫނިއްޔަކާ ސަރުކާރު ފަރާތުން ހުށަހަޅާފައި އެއްވެސް އެއްޗެއް ނެތް. ދެން އެޖެންޑާގަ އޮތީ މުޅިންވެސް މި އެމްޑީޕީގެ މެމްބަރުން ހުށަހަޅާފަ ހުރި ކަންތައް. އިތުރު އެއްވެސް ކަމެއް އިއްޒަތްތެރި ރައީސް ނެތް. އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުގަނޑުގެ ޕާޓީގެ ވަގުތުގަ އަޅުގަނޑުމެންނަށް މި ވާހަކަ ދައްކާއިރު މި ކުރާ އުނދަގޫ އަޅުގަނޑުމެންނަށް ވެސް ކުރެވޭނެ ކަމަށް. އަޅުގަނޑު އެކަމަށް އެގޮތަށް ދެކިގެން ރައީސް އެ ޖާގަ ދެއްވާތީ، ރައީސް އެ ޖާގަ ދެއްވާ ހަނު ތިތާ އިންނަވާތީ، އެ މަގުން އަޅުމެން އަމަލު ކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަމުން އަޅުގަނޑު ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ދިގު ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މައްޗަންގޮޅި މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒަމީރު. އާދެ، ޝުކުރިއްޔާ ރައީސް. އަޅުގަނޑަށް ހަމަ އެއްޗެއް ނުބުނެ ނީނދެވިގެން މި ތެދުވީ، މާލޭގެ ރައްޔިތަކަށް ލުޔެއް ލިބޭ ކޮންމެ ފަހަރަކު، ލުޔެއް ހޯދަދޭ މި މަޖިލީހުން އަޅުގަނޑުމެން މަސައްކަތް ކުރާ ކޮންމެ ފަހަރަކު، ކޮންމެ ފަހަރަކު އެމްޑީޕީން ނިކުމެ އެކަމަށް ހުރަސްއަޅާ އެބަ. އަޅުގަނޑު ހަމަ މިކަމާ ވަރަށް ބޮޑަށް ކަންބޮޑުވެ، މާލޭގެ މެމްބަރަކަށް ވާތީ އަޅުގަނޑު ތެދުވެ ހަމަ އެއަށް ރައްދު ދޭން ބޭނުންވޭ. ހަމަ މާލޭ މީހަކަށް ލުޔެއް ލިބޭ ގޮތަށް އަޅުގަނޑުމެން މި މަޖިލީހުގަ ކުރާ ކޮންމެ ކަމެއްގަ ހަމަ އެމްޑީޕީން ނިކުމެ އެކަމަށް، އެމްޑީޕީން ތެދުވެ އެކަމަށް އެބަ އިދިކޮޅު ހަދާ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު މި 2/2008 ވަޒީފާއާ ބެހޭ ގާނޫނަށް ހަމަ ފުރިހަމަޔަށް މި ގެންނަ އިސްލާހުތަކަށް ފުރިހަމަޔަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. މީގަ 45 ވަނަ މާއްދާގަ މި އޮންނަނީ 30 މިނެޓުގެ ދެ ވަގުތެއް އަންހެނުންނަށް ލިބޭނެ ކަމަށް. މިއަށް ކޮމިޓީ މަރުހަލާގަ ވިސްނަވާފަ މި 30 މިނެޓުގެ ދެ ވަގުތު އެއްކޮށްލައްވާފަ އެއްގަޑިއިރަށް ހައްދަވާލެއްވުން އެއީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އެއީ 30 މިނެޓު ތެރޭގަ އަންހެން ބޭފުޅަކަށް އަދި އަމްދުން ގެޔަށް ވަޑާންފަ އެނބުރި ވަޑާ ނުގެންނެވޭނެ ކަމަށް ފެންނާތީވެ. އަދި ހަމަ މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، ކަނބަލުންނަށް ވަރަށް ގިނަ ފުރުސަތުތަކެއް އެބަ ދެވޭ ވަޒީފާގެ މި ގާނޫނުގެ ތެރެއިން. ހަމަ އެގޮތަށް ފިރިހެނުން ވެސް އެބަތިބި މިކަމަށް ހަމަ މަޖުބޫރީ ހާލަތްތަކުގަ ތިބި ފިރިހެނުން. މިސާލަކަށް މަންމަ 70 އަހަރުން މަތީގަ ޕޭންޓު ވެފަ ގޭގަ އެނދުމަތިވެފަ މިއޮތީ. ކޮއްކޮ ސްޓްރޯކެއް ޖެހިފަ މިއޮތީ ހަމަ އެނދުމަތިވެފަ. ބަލަން ހުރީ ފިރިހެނެއް. އޭނަ މަސައްކަތް ކުރަނީ ސަރުކާރުގެ ވަޒީފާގަ ނޫނީ އަމިއްލަ ކުންފުންޏެއްގަ. އޭނައަށް އެބަ މަޖުބޫރުވޭ ގޭގަ އޭނަގެ ދުވަސްވީ، އުމުރުން ދުވަސްވީ މަންމަޔާ ޕެރަލައިޒް ވެފައި ކޮއްކޮ ބަލަން ގޭގަ މަޑުކުރަން. ޗުއްޓީ ދުވަސްތައް ހަމަވެއްޖެ. އޭނައަކަށް ގޭގަ މަޑުކުރެވޭނެ އެއްވެސް ގޮތެއް ނެތް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން ކޮމިޓީ މަރުހަލާގަ ހަމަ މިފަދަ ހާލަތްތަކުގަ ތިބި ފިރިހެނުންނަށްވެސް މި ވަޒީފާގެ ގާނޫނުގެ ތެރެއިން ލުޔެއް ލިބިގެން ދިޔުން. ހަމަ މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން، އަޅުގަނޑުމެންގެ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ އެއްވެސް ހާލެއްގަ އިތުރުފުޅު ހައްދަވާނެ އަދި ހައްދަވާފަވެސް އޮތް ބޭފުޅެއް ނޫންކަން ހަމަ ހާއްސަކޮށް އެމްޑީޕީގެ މެމްބަރުންނަށް އަޅުގަނޑު ހަނދުމަކޮށްދެން. އަޅުގަނޑުމެންގެ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ ރައްޔިތުންގެ އަޑު އައްސަވާ، އެ އަޑާ އެއްގޮތަށް ރައްޔިތުންގެ އިހުސާސާ އެއްގޮތަށް ކަންކަން ކޮށްދެއްވާ ބޭފުޅެއްކަން އެންމެ ފަހުން މި މަޖިލީހުގަ އިއްވި ރިޔާސީ ބަޔާނުން ވެސް އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ހިނގައްޖެ. ރައްޔިތުންގެ ޝަކުވާއަކީ މާލޭގަ އެންމެ ބޮޑަށް ބޯހިޔާވަހިކަމުގެ މައްސަލަ. އެ މައްސަލާގަ އަނބިމީހާ ނޫނީ ފިރިމީހާގެ ތަންކޮޅު އޮވެގެން ކުރިމަތި ނުލެވޭ މައްސަލައަށް ހައްލު ގެންނަވާނެ ކަމަށް އެއޮތީ ވިދާޅުވެފަ. އަދި އަޅުގަނޑު ހަމަ ރައްޔިތުންނަށް ބުނެލަން އޮތީ އެއަށްވުރެން އިތުރު ކަންކަން ވެސް މި ބޯހިޔާވަހިކަމުގެ މައްސަލާގަ އެބަހުއްޓޭ. އެ އަޑު ވެސް ރައީސް އައްސަވަމުންނޭ ދަނީ. އެކަންކަމަށް ވެސް ހައްލު ގެނެސްދެއްވާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަމޭ. އަދި ހަމަ މިއާއެއްކޮށް މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ޕޭ ހާމަނައިޒްއަށް ގެނައި ބަދަލުގެ ތެރޭގަ ގެޔަށް ގެންދަންވާ ހުރިހާ މައުޟޫޢަކަށް ވާހަކަފުޅު ދައްކަވާ، ބިލަށް ވާހަކަފުޅު ދައްކަވާ. ވާހަކަ ދައްކަނީ. މި ފުރުސަތުގަ އަޅުގަނޑު ހަމަ މި ވާހަކަ ބުނެލަން ބޭނުން. އެކަމަށްވެސް ހައްލު ނުވެ ތިބި ބޭފުޅުންގެ ހައްލުތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ މަސައްކަތް ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް އޮބޯތޭ. އެހެންވީމޭ އަޅުގަނޑު އައިސް މިތާނގަ މި އިންނަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާޙް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މި 2/2008 ވަޒީފާ ބެހޭ ގާނޫނަށް މި ހުށަހެޅިފައިވާ އިސްލާހުތަކަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް މި ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. އިއްޒަތްތެރި ރައީސް، މި އިސްލާހުތަކުގެ ތެރޭގަ މި ފާހަގަކުރެވޭ ވަރަށް މުހިއްމު ތިން ހަތަރު ކަމެއް އެބައޮތް. އޭގެ ތެރޭގަ މި ކުދި ވިޔަފާރި ތަކަށް ޚާއްޞަކޮށް މި ގެނެވޭ ބިދޭސީންގެ މި ކޯޓާ ފީ ކަނޑާލުމާ، އަދި ދިވެހިން ވަޒީފާ އަދާކުރުމުގަ އަމަލު ކުރަންޖެހޭނެ މި އުސޫލުތަކާ، ވަޒީފާ ދިނުމަށްފަހު އެ ވަޒީފާ އަދާ ކުރަމުންދާ މުއްދަތުގަ އެ ވަޒީފާއިން ވަކިކުރެވިއްޖެ ކަމަށް ވަންޏާމު އެ ވަކި މުއްދަތުތަކެއްގަ އެކަންކަމުގަ މި އަމަލު ކުރަން ޖެހޭނެ އުސޫލުތަކާ މިފަދަ ވަރަށް މުހިއްމު އިސްލާހުތަކެއް މީގެ އެބަހުރި. ޚާއްޞަކޮށް ވަޒީފާ އަދާކުރާ އަންހެން ބޭފުޅުންނަށް އެބޭފުޅުންގެ ވިހެއުމުގެ މި ތެރޭގަ 2 އަހަރު ދުވަސް ވަންދެން އެ ދަރިފުޅަށް މި ގާތުން ދިނުމާ މިކަންކަމުގަ އެ ވަގުތުތައް ދިނުމުގަ މިތާ ބައެއް އިއްޒަތްތެރި މެމްބަރުން ފާހަގަކުރެއްވި ގޮތަށް ކޮމެޓީ މަރުހަލާގަ މި ގެންނަން ޖެހޭ ބައެއް އިސްލާހުތައް ވެސް ހުރިކަން ފާހަގަކުރެވޭ. 30 މިނެޓުގެ ވަގުތު ތަންކޮޅެއް ކުޑަކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭ. އެ ކަންކަމަކީ އަޅުގަނޑަށް ބަދަލު ކުރެވޭނެ މި ކަންކަން ކޮމެޓީ މަރުހަލާގަ. އޭގެ އިތުރުން އިދިކޮޅު މި ވާހަކަ ދެއްކެވި އެމްޑީޕީގެ މެމްބަރުން ވެސް ހަމަ ފާހަގަކުރައްވައިފި މީގެ ތެރޭގަ ވަރަށް މުހިއްމު މި އިސްލާހުތަކެއް ހުރިކަން. ދެން އެބޭފުޅުންނަށް ސިޔާސީ ގޮތުން ބައެއް ކަންކަން ފާހަގަކުރެވުނީ އެއީ މީގަ އެކަންކަމަށް ހިތްހަމަ ނުޖެހޭތީ ނޫން. އެހެންނަމަވެސް އެ ޕާޓީގެ ލައިނުން ވާހަކަ ދައްކާއިރުގަ ރަނގަޅު ކަންކަން ވެސް ނުބައި ކަންކަމަށް ހަދަން ޖެހޭ ފަހަރު ބައެއް ފަހަރަށް އަންނާތީ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެގޮތަށް ވާހަކަފުޅު އެ ދިޔައީ. އަދި ހަމަ އެއާ އެއްކޮށް އަޅުގަނޑު މި އިތުރަށް ހަމަ ވާހަކަޔާގެން ކުރިއަށް ދިޔުމުގެ ކުރިން ބަރަކާތްތެރި ރަމްޟާން މަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ހުރިހާ ރައްޔިތުންނަށް އަޅުމެންގެ މި ޕާޓީގެ ރައީސް، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނަންފުޅުގަ އަދި އަޅުމެންގެ ޕާޓީގެ ހުރިހާ މެމްބަރުންނަށް، ޚާއްޞަކޮށް މި އިއްޒަތްތެރި މަޖިލީހުގެ އަޅުމެން ޕާޓީގެ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުގެ ނަމުގަ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މި އަޅުގަނޑުމެން މިތާގަ ބައެއް އިއްޒަތްތެރި މެމްބަރުން ފާހަގަކުރައްވައިފި ވަޒީފާ ދިނުމާ ވަޒީފާގަ އަމަލުކުރާނެ އުސޫލުތަކާ މީ ހަގީގަތުގަ ގައުމެއްގެ ހައިސިއްޔަތުން ވަރަށް ބޮޑަށް އަޅުމެން ވިސްނާލަން ޖެހޭ ކަމެއް. ވަޒީފާއެއް ދިނުމަށްފަހު ވަޒީފާ އަދާކުރުމުގަ ދެފަރާތުގަ ވެސް ވަރަށް ބޮޑެތި މަސްއޫލިއްޔަތުތަކެއް، ޒިންމާތަކެއް އެބަ ހުރޭ. ވަޒީފާ އަދާކުރާ ފަރާތުގަ ވެސް، ވަޒީފާ ދޭ ފަރާތުގަ ވެސް ވަރަށް ބޮޑެތި ޒިންމާތަކެއް ހުރޭ. ވަޒީފާ ދޭ ފަރާތުން އަދާކުރަން ޖެހޭ އެންމެ މުހިއްމު އެއް ޒިންމާއެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވެނީ، ވަޒީފާ އަދާކުރާ ފަރާތްތަކަށް ދޭންޖެހޭ އުޖޫރަޔާ، އެބޭފުޅުންގެ ޗުއްޓީއާ، އެނޫންވެސް ގޮތްގޮތުން މިހާރު ހެދިފަ މިހިރަ ޤާނޫނުތަކުން ލިބިދޭ ހުރިހާ އިނާޔަތާ، ރައްކާތެރިކަމާ، މި ހުރިހާ ކަމަކީ އެ ވަރަށް ބޮޑެތި ޒިންމާތަކެއް. އެއީ ވަޒީފާ ދޭ ފަރާތުން އަދާކުރަންޖެހޭ މުހިއްމު ވަރަށް ރަނގަޅު ކޮންމެހެން ކުރަންޖެހޭ، އަދާކުރަންޖެހޭ ޒިންމާތަކެއް. ހަމަ އެއާއެކު ވަޒީފާ އަދާކުރާ ފަރާތުން ވެސް އެ ވަޒީފާ އަދާކުރާ މުއްދަތުގަ އެ ވަޒީފާ އެންމެ ރަނގަޅު ގޮތުގަ އެންމެ ފުރިހަމަޔަށް ގަޑިއަށް ކަމޭ ހިތާގެން އަދި އެ ވަޒީފާ އަދާކުރާ ވަގުތުގަ އެ އަދާކުރާ ކުންފުންޏަކަށް ނުވަތަ ސަރުކާރުގެ ވެއްޖިޔާ މި ސަރުކާރުގެ އެ އޮފީހަކަށް ނުވަތަ ކުންފުންޏަކަށް ނުވަތަ އަމިއްލަ ކުންފުންޏެއްގަ ވެއްޖެ އެފަރާތަކަށް އެ ވަޒީފާ އެންމެ ފުރިހަމަޔަށް އެންމެ ތެދުވެރިކަމާއެއްކޮށް އަދާކޮށްދިނުމަކީ އަޅުން ގަބޫލުކުރާ ގޮތުގަ ވަރަށް މުހިއްމު ކަމެއް. އަޅުމެންނަށް ގާނޫނުތަކުގަ ވަރަށް މި ދިވެހިރާއްޖޭގަ ހަމަ އެކި އެކި ދާއިރާތަކުގަ އަމަލުކުރަންޖެހޭ އުސޫލުތަކާ، ގެންގުޅެންޖެހޭނެ ހަމަތަކާ، އެ ހުރިހާ ވާހަކަތަކެއް މިހާރު ގާނޫނުތަކުގަ އެބަހުރި ލިޔެވިފަ. އަޅުން ގަބޫލުކުރާ ގޮތުގަ ކޮންމެހެން ގާނޫނެއްގަ، ގާނޫނުތަކުގަ އަޅުގަނޑުމެން އުޅެންވާ ގޮތާ އަމަލުކުރަންޖެހޭ އުސޫލުތައް މި ބަޔާން ނުކުރެވިގެންނެއް ނޫންކަންނޭނގެ މި ކަންކަން މި އެންމެ ރަނގަޅު ގޮތުގަ ނުދަނީކީ. އެހެންނަމަވެސް ގާނޫނުތަކަށް މި އިސްލާހު މި ގެނެވެނީ ގާނޫނެއްގަ ފުރަތަމަ ދައުލަތެއްގެ އެ ހުންނަ ނުވަތަ ސަރުކާރަކުން އަމަލުކުރަންޖެހޭ އުސޫލުތަކާ ހަމަތަކާ އެ ކަންކަން ގާނޫނުތަކާ ގަވާއިދުތަކުގަ ބަޔާންކޮށްފަ ހުންނަން ޖެހޭނެ ކަމަށް، ހުންނަން ޖެހޭކަން އެއީ ލާޒިމް ކުރާ ކަމެއް ކަމަށް ވާތީ. އެމްޑީޕީ ބޭފުޅުން ފާހަގަކުރައްވައިފި ވަރަށް ހަމަ ވިސްނާލާއިރު ވަރަށް ކުޑަކުޑަ ކަމެއް. މިސާލަކަށް ވަގުތު ޖެހެނީ ދެއްތޯ ރައީސް؟ ވަރަށް ދިގުކޮށް ވާހަކަ ދައްކަން ޖެހޭ މައުޟޫއެއް ކަންނޭނގެ. އެހެންވީމަ އަޅުގަނޑު ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރ. އާދެ، މިހާރު އަޅުގަނޑު އިއްޒަތްތެރި މެމްބަރަށް 30 މިނެޓުގެ ހުސްވަގުތުކޮޅެއް މި އަރުވަނީ. ދެން އަޅުގަނޑުމެން ޖަލްސާ ފަށާއިރު އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވާނަން.